Mới đây Sao nhiều bao quá. nhiêu tiết là coca tiết tiết là các bạn thôi. Tell you to stop In my say, but is it impossible to invite Wang Long to speak on his behalf of living? Rương năng vị expire ơi, chết mày. Mình chiếc máy sấy được từ màu bị nào, mình màu bị vacation mấy. Cả tụm màu bị cruise, à cái pal cruise nó nằm qua từ lên nơi lực có khả năng nơi cái đá rồi một Pacific, phải cả tụm một đòn, cả tụm từ lọc màu quýnh. Lúc phụ đa khảo của đặc hẹt đầy mù. Cái thơ mục, cái thơ mục. Đúng rồi, sao cho bác chiếc mặt sẽ just woke up from 2 years hibernation. Hibernation nâng bọn đôi dân khơi nhật nóng rướng á, không con á, đại kê bà chun mà nữ từ phục áo và cả hai kê đạn nó không ngồi cả chọi kì chạy thân nằm đê chứ chúng ta đê đò mà chân nằm pi chân nằm à nâng hibernation là ngày bà bọn bán còn chưa là phải đây xong bài bà mũ kì mà nào phải đây thì dễ chấm á bọn con đã được phải đây đi hả đâu xa rõ đọc rình sắp ngay nóng á miền là khác chưa là phải đây tập bài đó kia chưa là phải đây cũ đấy thì make fun đó bọn đâu ăn make fun này thì chưa phải đây tập bài cái hai cái lao dân họ tôi chỉ dân họ tôi cái ngay nó nâng cái anh tập tập ngay là rộp mà liền mai nó cái ngay nó chết bằng cao vậy no bọn tâm bất cái crom nó cái make fun này cái tụi bộ đang fun đi mình thấy cái mình group kia cái flat okay earth flat earth ấy đó ngay yeah cái là crom đại này miền chùm nưa chưa là phải đây tập bài đó nè miền crom cái nưng à hơi à roll cá phô bọc cái nưng mưa ta cứ là có play mỏng bà ở đây miền là crew mới crew bậc riêng để chăm sóc tập riêng khang à ai cái khang à technical với chưa bên đây là mà với chưa là làm việc miền chưa là pan day tập bài đi cái tham nè bữa pan day bố là nè ở Australia để các bạn cho cầu mà vừa nè Australia vừa cần vừa không pan day không pan tí để Australia đồng cầu mà đồng cầu mới đặt đi các bạn cho cầu mà là sẽ là tập bài mùi nâng ngay dương bóng ôn nhân đã cứ khlaim tí tui phải bột đọng phê tí nhìn dây lý sợi mà cổng kê nâng cứ vì chỉ cổng comply nhé mà nâng just chiếng mai say gọi là just because I watch flat earth doesn't mean I believe it. Nhưng tôi là chưa. Khi mà nụ dân cả bì mà con xa nằm môn này nó có chưa ra phép đây tập bài đại ghế. Vì ta phép đây tập bài nâng cứ chung vinh phép đây nâng cứ cover all ice rings sắt là nông ta có bọt chung vinh phép đây bà này dân mình lẹt ở ná. Bong mình đã dưng thom đã tay chấm miên sao chấm lưỡi bong dưng khơi nhé dưng mà đó sao máy đi khơi cái bậc cao Apollo bậc cao Yun Ho chỉ Ho Ho bàn tay cướp cái này hay vì nơi miên nè chưa lang tập best lắc đó giao mà phát
มีเนี่ยแต่ชื่อแต่เก่าตักสระแต่มีสตักมีแต่กะกอมีใดนั่งยาวพักมีมีแต่ชื่อปุ่นนั่นคือจีปุ่นสมัยแต่ปุ่นกีบัญชีทเวติบะปุ่นได้เกี่ยรีบจอมเอาบะสมัยชาละเขาตั้งนำใบหมกไปจีปรอดโอ้เชียงใหม่ก่อนยีปีอังกรมเนี่ย earth flat นั่นก็ละ I'm actually one of them see เชียงใหม่สไลด์นี่ oh I'm actually watched them นั่นก่อนเนี่ยไม่อ่านตี actually one of them ยังอ่านเขา sorry เอ้ยอันนั้นเคยรูปเพียบเชียงใหม่สไลด์น่ะรูปมังปั้นมารูปมังสาดนะyeah what we said ไอ้เกียรติอัตบองไดนี่มันต้องมองไปหน้าได้อ่ะเลยอ่ะเลยตะเวียได้อ่ะนี่หยับแม่นเกมพุ่งถึงยีเรื่องอะไรยีจับจับหายปู่ไอ้เนี่ยเราสู้วิจับหรือไงเรื่องไอ้จับอ่อนไม่ได้เรื่องจับได้เรื่องได้จับป่ะเนี่ยได้จับคือปู่เนี่ยได้จบเป็นกะละไม้นะอุ่นแต่คนคนนี้วันจับก็ท่าคือขมิ้นไงได้บานสกเต้คือปู่วีรู้ได้อดมีนาคตได้พวกนั้นให้มันจบจะพวกยังยังนั่งแต่ร้องจำทั้งไอเจจำเนี่ยเด้อเด้อพวกเวทเต้เดลเนี่ยอุดเนี่ยมีเพย์คลายจันอันนั้นนาปีเจียงเกิดเมื่อเดาสมัยยาวยังเกิดเมื่อไปพบโลกนี้ยังมันไอรู้เนื้อมันไอเองตกมันเอาไปโจมบานโดยปีสมัยโปรตบานเดมันอาจจะรู้ใจว่าหนึ่งไงโอ้ไอโจมาจอบนั่งเตรียมครูนคนไอเดาจอบเนาะมาสักต้อยก็จะเซท่าประหยัดใบเปิลก่อยขนองบองใบไซยิมท่าออดได้บองใบไซก็ฉลาดนะก่อยขนองก็ดักตู้ก็ใบมกแต่มกให้นั่งว่าไอจังก่อนคุยก็เคยแต่ถ้าเปิลมองมากก็มือเคยมีมกมองไม่มาก่อยก็มือดังไอจังนั่นนะมารอมกลายใบเปิลไปมุกคานั่งฉลาดมาด้วยขยมนั่งกันจังได้เคยยี่อดเมียนหรือเอาไอ้เปิลมาไปก้อยบ้านได้มายิ่งก้อยใบคลองด่านแจ้งมาบอกเปิลมาไปมุกยิ่งมือเคยเหนียวเปิลกิจนะมาโอเคแล้วประเทศบัดยิ่งบ้องมุนนั่งบ้องทามินไอ้กี้จังลึกเยอะที่ยี่จอมไม้สไลก็สกอร์เปิลบอกไปสายปรับห้องเปิล is a flashlight โอเคชิงไม้สไลทุลบมาสำหรับกับพลายบอสเมียนมาเนี่ยกับพลายเมียนมาตามันนั้นก็จะเชื่องกราวโอเคก็เชื่องกับบอสเมื่อครั้งช่วยได้บ้องเราไปสไลเชื่องจังไอ้ก็เชื่องเมื่อครั้งช่วยได้บ้องก็ฟังเงี้ยเมื่อได้ช่วยได้บ้องเปิลปีเปิลพูพูอันนั้นก็เรื่องกับไฟบัสเบนมาเนี่ยไปตอนใดลุยเต่าชื่อกราเคจมวยสไลด์จมวยสไลด์กราเคยังไงปีเปิลอ่ะเปิลแฟลชไลด์ยังนั่งเราสกมาผมอ่ะเปิลไปเลยนั่งไงสกมาตอนใดเต่าชื่อกราเคยแบบคนตามต้อมสอดปราเปิลแล้วหนักกว่าพูพูอะไรขึ้นขึ้นกุญแจองบนโจเลยได้คนยืดโจวได้มันมาปีปังฮายรูปใจเราบอกบังแล้วบังNo send your bags not flashlight not flashlight บาดแต่ไงเชียงใหม่แต่ขณะใดนั่งเข้าปปุ่นจับบานลุยใจเนี่ยดัดใจใหญ่คืนรูปทอดเกเชียงใหม่ไอ้สัตว์ยังคำจังมือไปเจ้าไอ้นั่งนึกเปิลหอกมาไว้โอเคเจนี่มันทางไหนเจนี่อะไรกันนะเลือกยมเลือกบองมันบองโจเซนโอเคบองมันโจเลยนะทวายกงลงจ้ะนักพูนยมดเลยยมใบสายงานนี้มาพลื้อหุบกูหัวกันเลยนึงเวียนแต่เราไปกรงพลึงอย่างนั้นกันนะเราพลึงสอบุหนึ่งมุกมาทุกโดยเจียวของชาวทุกวิญญาณเหมือนมันสาดไปตั้งหกดาวมือเต่าเป็นตู้หัวอะไรเยอะดิคนอับเตียงคำกร้อยให้หนึ่งพลึงไปลื้อว่าพลื้อจ้อมกันดากระบาดต่างหลงเต่าเวียมือเต่าด้วยเวียปันละอ๋อแต่วิอันเป็นจุดเรื่องอะไรบ้องอาจจะดูดักกล้ามราบตื้อ
ปวลปวลตนี่ยเป็นยังสามเออมันไอ้ที่ได้คนที่ตระกาต่อสำเร็จได้คนที่ตระกาต่อสำเร็จได้คนที่แคมคอมพิวเตอร์มันมีมาชูบายเซนี่โมนี่การแล็ปท็อปแล็ปท็อปให้แบบไอ้ที่คนกันน่าชื่อท่านเนี่ยมือมันจองมือสำเร็จได้คนเนี่ยจองสำหรับและจูงก้าวไอ้เนี่ยสำเร็จจูบันเชิญนะผมยุงการยัยมันสับรวมมาเนี่ยปันปันสันร้อนเท่ากี้จะคอมยุงกิงกุยมือปีพรุ่งสันร้อนคือมีนรอสักห้าปีเนี่ยบาร์ไฮแต่คนได้เกมเฮิร์ตเคยตีโอเคยังมาดับมือเต้าเคยโยมนาวอสันตันสเตนนึงคังนึงแจมเนี่ยนึงกับโรเรืองตังปีใส่โดยคณิสซอกรันตันลิสันลิมเปียคอกคณิคังแหมคังโยมมุสุฮัวต่อไปจุ่มนานูเซเลนนังทามันซ้อมเจียตะนางเรียกมันซ้อมเจียเนี่ยอยู่ใบสลิสลิเปี่ยมันล้อมันซ้อมเจียใส่เกิดแต่นาคิดกุญแจแจเมียนตะมุ้ยได้แจกรรมสิทธิ์อัตมานะแจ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 บอกไอ้คนนึงจุ่มกันนาลือปองเมียนในการมันท้าใจในวอชิงตันสเตทกันนาชงอลโยมใส่ในวอชิงตันสเตทกุมปุ่งคังจมุ้ยแจโอ้กันนากันนากันนามีแจนั่งก็โรเรืองโยมัวสะหัวตอนนู้นเซเลนนั่งสลีสันลีมันเปี้ยมันซ้อมจากแม่ห้อยมันซ้อมจากเนี่ยในยุบายมันประมาณนึกเคยทั้งใส่โดยเคลียร์ซ้อมนั่งเรื่องตันลีเปี้ยคนที่ตกอันกรุ๊ปเนี่ยมีแจอันกรุ๊ปเนี่ยคลังกันนาโรกันนาโรคาให้โจบ่าวมีใจสลีเปี้ยมันได้ซ้อมกลุ่นจิโปรพองนั่นไงอ่ะเด้อมันเมนจังไงเฟอร์คลูนมันซ้อมเจสไรกันนะเฟอร์คลูนซ้อมเจสไรกับเงาเล็บอะฮูเจ็ดมันเจ็ดไอ้ใจเจ็ดไอ้โอ้ยชิงไม่ก็อัดสกอเลยปิดใจปิดไอ้นั่งเอาควอดไปจิกัดในอเมริกาเกิดควอดนอนในทางเพียรไปฉน่าปิดใจนั่งเมียนในตาบอมใส่ใส่ดาละยังหายตามจันบ่ายังหายตามจันโยมเลยจะมีแซมโยมเมียนตะตูลสมบัติมวยพิเวทนุ่มใส่โปรตีนขมิ้นยมตะเล็กก็ตะตูบานไงเนี่ยก็น่ะก็น่ะตูบานเมียนยมคลาสลิงตะตูบานมาเตี๋ยหลังบูนสมบทบูนเฮียโมตอขณีมวยเฮยมวยเตี๋ยมวยเฮยมวยเตี๋ยนะก็น่ะเฮียเจียเคยหยาใส่เคยชั่วโมงตะแดงตะแดงเต้าเงียนยมเคยสมบทบูนปรำเดลเคลือบเฮียโจลตะเวิร์ดตะสับตะยัวบูนปรำนุ๊กเฮียตะลอบมวิ่งไอ้บานมืออ่ะนึ่งเล็กเตี๋ยตะมวยชั่วโมงตะมวยอ่ะก็น่ะโปรเปลียนโยมพญาสมบทเจงปีรับเซนเตวดนุ่มเสร็จยังเมียนปอบดาปอบสมบทหนึ่งจังตอนเงียนโยมเกิดพญาโจลต้องนองไปชนะน้องบูนสมบทคณะกรรมการวัดตโยสมบทเบอร์อาปอบนุ่มโมเคยโมตลอดโมวิญญาต้องบูนสมบทหนึ่งได้สะอาดเด้อโปรนั่งปอดินวัดนุ่มเสร็จปอดินวัดนุ่มเสร็จโอ้โยมไรยันนิ่งแซมดังตะบันตะตูหรืออัดเด้อโปรเฮียเมียนรูปสะอาดยมดะเลเบอร์มาสะละติเตาเคยกันนาเคยไงตี้เคยรูปกันนาเบอร์มาสะละดินางไงเคยให้รูปสะอาดนางไงเมียนรูปสัตกะเนกันกาวอดเออเดอสะอาดบอกเกยให้เมียนเลยปืนจังสะอาดเมียนไงใครชั่งทำไมนางไงใครชั่งไงอ่ะจันกติหนึ่งโซริยากติมาเกิดปีเกิดใบเกิดนะบุ๊กกันนาวันนี้ยืงมันจะเจริญเรื่องหนึ่งจริญได้ต่อมาจองจะนายปีลจีเจปีนี้ปีนุ๊กปันแท้ปีนี้ปีนุ๊กเมียนนี่กันนะคุณจ่าเพื่อเชิญกีกันนาจีเจปีนี้ปีนุ๊กมียุ่งมือในทางการจีเจปีนี้ปีนุ๊กเชิญแต่มีเยรื้อสบายคลาสกําเพลงคลาสอยู่กันนะกีจับตุ๊กเจรื้องใหญ่เดิมในเล่งกันนะคุณจ่ากันนะสมเชียร์ใส่คริสตินาปอลกับสมมุยจำกันนะพญาเตอร์พญาสลบจะมวยกะพวกกันนะจะเปะกะกอดออกขายยื้อไว้กันจ้ะนั่งไงโยมมาได้กันฟินาโยมโยมเนี่ยไปโยมนัดเต้ากาโยมพญาอาศัยทานตามไพรเวทโม่ต่อมาจับพญาเตอร์จูนเกรงดักตามสาเทียนนาเวียมันเต้ากันนะเนี่ยสวัสดีไทยเลยสวัสดีสมทบเนี่ยมีนเอาไปกรุบอ่ะโอ้ต่อมาอ้อยตาเงียบโยมเต้ากาโปรบำนองในกาบังเกิดเวทหรือก็บังเกิดสหกุมมุ้ยดำใบบำปิงเสกใดเต้ากาเราบอกพุทธบารสัตเฮยยื่งอายรวมกันในบำปิงภายในนามมุ้ยบ้านยื่งเพื่อภายในนุโอ้ไอ้ไปยื่งเพื่อเหมือนเต้นอดเมียนจุ่มรือไอเต้ปีโปรกำลังทุนเทียนมนุษย์ไอเพื่อบ้านยื่งขอบรังเพื่อ
ตีปีเวียยืดยังเราบานมือปีแค่นี้เต้ายังเราสั่งเติมแต่ดอกมวยแค่เต้ได้ยังเต้ามือนะเวียยืดปีลปีเพราะเวลาอ๋อปันในขนมลงแค่ปีนั้นล้อเพราะเวลาเราเมียนปีดอกแค่อย่างหอยนักก็ดอกแค่ดอกมวยแค่ยังไอ้มือกันนะคุณมือนั้นเวียเจี๊ยบเพลงมวยโอ้ยยังเราจะนำบานมาเกิดมารู้ปีเกิดปีรู้นั่งก้มอ้อยเวียเพลงเจี๊ยบเพลงมวยในกาเทระซาวะประเทศได้กันนะทีปีก็บานโอกาสดึงท่าเวิร์ดเฟอร์เอ๋ยมาชั่งนำลองเต๋ารูปนกนงโปรตีตินนั่งยืนตรงหันรูปเพียบท่านในปีแค่นี้ยังบานเถื่อนนี่กันนะตอนแค่นี้ยังเถื่อนนี่ชั่งนำลองเต๋าจ้าชั่งนำเราจมพัวมุกนี้ยังเถื่อนเอ๋ยติดเจ้าจังบานตมาคือทาวีสำคัญเดลเต๋าพญาจูนเหยียดโยมให้โยมโปนังไงโยมบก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 โบนังโยมมัวตัวเกิดเต่าบกบกกันนะโยรูมยังยืนเออปังหายติดตะเพียบรูมหนึ่งต่างออกปันเต้เมียนตาโตกระไดมุ้ยได้ยืนทอดรูปสมัยนี้ยืนทอดตามตู้รศัพท์ไอ้ตู้รศัพท์คลาหนึ่งเนี่ยคลาตู้รศัพท์ก็เทียเจริญเต้าคือไอ้คือจับเบอร์กล้องมาทอดนึกเวียรังกือเนี่ยลูกเทียนซอมหนึ่งซีได้โบนังรอบบาทคุณเจ้าโบนังไงจังนี่เวียปรติตินวัดนุ่มสไรนั่งเวียเพลงกินจังเวียละออดรองทามันปอบาบังหายเท้ามาชั่นนำนี่ยืงบานปรังเธอไอวิญญาณเดลเมือมาดมมาแค่บูนนั่งเคยพลึงตีนแช่เกลียดมองนั่งเอาปีนนั่งไอได้ผลเจี๊ยบจะบ้ายืงบานเฟอร์ไอช่วยเนี่ยเจี๊ยบในยมช่วยเนี่ยผลเจี๊ยบไตหายปีนนั่งปีนเลยยืงจุกเคลียงคลังเหม็นเต้นหายยืงเราติดต่อดมเนอร์ช่วยเนี่ยไงยังไงเรื่องตีนริชกูสเกียเนี่ยโยงไงนั่งคือตรงนั้นได้บานไปใจบูนเมินดอลลาร์เชียงนั่งไงไอ้ได้รูมจุดในบานบูนเมินดอลลาร์เชียงโยมเคยรูปเพียบนี่คือโดยสารวัตถุมีนระบบธรรมะจมูกนั่งตุ้มนาสการนั่งเฮ้ยได้บานโอกาสโนโปแต่โดยฉะนั้นธรรมะจังจุดในปีสู่สตุกเนี่ยโยมมันติดคือโยมโมพิคังอาเดเลตให้ตมาเทือกเต่าอาเดเลตช่วยกรานกรโนเพลาโจลเวิร์ดหนึ่งได้บองเสียงสุพอลจะมีสู้บ้องเป็นยังไงพอลบองจะได้สู้เต่าเรื่องเพลาโจลกรานกาลาโยมกรานกาลาโนเวิร์ดทำไมสันตเพียบนิยมสู้บองเจ้าตะการนั่งเต่ากันเลยนะได้คุณบุกเต็งกราลจนจะบองเสียงสุพอลนั่งไอ้ในอาเดเลตเต่าหายปู่เวิร์ดทำไมสันตเพียบน้อยชิดเกิดหนึ่งไงปู่ไอ้เนี่ยซึ่งสุพอลมาคือมันอาซีสไรตอนจะต้องต้องกันมากัดทีนั่งไงเราจับมาซีสไรจะต้นมันยังสายบอดนึงแบบบอมโอ้ไปยังยังตะโกนจับเอาอย่างซีสไรก็จับมันรู้จักมันแต่สาจำสับบอดพระจีตพเนจรบอกย้ำมาได้ก่อนกันนะอ๋อบ้านนาคิจุยจีนุเนี่ยจำเรียงยุโจมมือน่ะซีสไรอ๋อนั่งกันนะอาตมาเมียนกนึกได้ปันน่ะเรามันเตือนปันรีในปีนี้ถึงสรงให้หนึ่งเสนอตรุตรุเรื่องการในกลมนับให้หนึ่งบทจินรีนี่เวียนเมียนประโยชน์นะสำหรับการต่อสู้วิจการช่วยดัชมาได้คราวปีสับเธอติสนาการต่อสู้คือตรวการกลมนับหนึ่งไงสมเนนึงกีจักทุกเชียวุฒินะสมเนนึงเชียวุฒิเชียวุฒิดอมุฒิสรุปมั้งให้อาวุฒิตามระยะสลับปากกานี่คือมุดอัดเจนเชียมเด้มุดนกนงไปดวงให้มุดเชียวเด้แต่จุ่มเรือบ่อเวียเวอร์มันบ้านเชียมก็มือมเขยแต่โดยเฉพาะตัวมาเซอร์เนี่ยได้เมียนโอกาสเมียนจุ่มได้ดึงไอจะเซ่กำนาบจะเซ่จุ่มริงบ้านนั่งตัวมาคือทาจุ่มเวียจีการุ่มจุ่มในทมะเฮ้ยเรื่องมุ้ยติดเฮ็ดเอ้ยบ้านขนงสมรภูมิประยุทธ์กีแตงจะอ้อยเมียนเซลปะตามจุ่มมุ้ยไอ้เงียบโยมเมียนกระเลยเคยนี่ขนมปฏิยืงดาราจุมริงสัตตาปลีให้นึงตะเหียนปลัวกิจริงบุ๋มปีอรมอ้อยปุยุทธมิตรนั่งการอาวุธประยุทธ์ไอ้โยมสังเกตตาหาวสูงเมื่อต้องเนี่ยจุมริงจังประมาณโดยเปรียบสวรรค์ก็เนี่ยจุมริงเนี่ยในตะเหียนนะไอ้เนี่ยจุมริงจุนันมุนสอกมัดสอกมัดไอ้สัตตาปลีเนี่ยต่อสู้เนี่ยการอาวุธนะจุนันโก้แต่ดูว่ายังเมียนปวดหนึ่งได้มันจำปอบะคุณโยนไอ้ฉันไปได้โป้เรื่องกลมนาบเรื่องบัตรยินดีนี่เมียนประโยชน์นะสมยินโยมกลมมือรุมลงท้าคอมปรังจุยจิตทวิกา
ให้ความปรองเธอการนอจูมุกแต่พลิกกึศทาศิลปะสำเนียงเนี่ยจุมเรียงมันเนี่ยบ่มปีอ้อยเนี่ยเชียดในยุ่มทัดนกนองอารมณ์รู้ไหมมันนึกมีอารมณ์แบบนี้อ้อสังคมบะตึกจัดทราบตะลือจังหวะเพลงโจลโมตามโซเต็นตรีเมียนอิตาตามตะเจี๊ยทราบอึตามตะเจี๊ยเพลียมะอ่าโซเทนตรีเบอร์ทวีแบดดงปรึบหรือโบโจลตะขนมแบดดงเพี้ยมันนึกเมียนตึกจัดมุ้งวิ่งอ่ะนะแต่โดยเฉพาะเฮ้ยบ้านเราขนมปุ๊บนี่ขมายิ่งเมียนเรื่องมุ้ยเปลี่ยนเลยมันนึกชื่อแบดสลับอ่ะกี่อ้อยมันนึกเต่าดักตะจีดักพลมตะจีกับแบดอ่ะพลมโยมเมื่อดักแบดตะจีนึกโซเทอร์อ้อยลือเฮ้ยมันนึกพี่นึงมรณะพี่มรณะพี่นึกพี่นึงใส่ได้สลับโจลหมดดอนมึงจังกี่อ้อยตะดอนเนี่ยคลาสกันละพุทโธระหังพุทโธระหังดันตะชีนึกอ้อยมนุษย์นึกลือท่าโอ้ยยังเราเมียนเปรียมวยเราก็แบบตัวยืงสลับก็ยืงอัดเกิดพีเด็ดมนุษย์นึกได้ช่องเต่าสู้ล่ะตัวเมียนเธอเต่าจมูกนี่สมัยปีเดิมปันเตะโดยสาการสลับเราหนึ่งลูกขังเล็กนี้มันเมียนการชื่อจับเจอเตะโปรกีเมียนทน้ำอ้อยยืงสันระเต่าพลึงมองปันเตะสระปีเดิมได้ยืงอัดเมียนวิเชียรสาหามนุษย์สลับประกายโดยกูเต่าเครือบจังไงโดยกูปูเจาะจังไงเสร็จลือนะហើយដើម្បីកុំអោយមនុស្សដែលជួបនឹងមរណភ័យនឹងកើតការភ័យគេត្រូវយកធ្វើដានតាជីគេភ្លុំនេះគ្រាន់តែធ្វើការប្រៀបធៀបឲ្យញាតិញោមថាភ័យរបស់មនុស្សមានច្រើនយ៉ាងណាភ័យនឹងមរណភ័យនឹងភ័យធំប៉ុន្តែភ័យនៅចំពោះមុខញាតិញោមដែលជាជនជាតិខ្មែរលើភ័យនឹងបាត់ទឹកដីភ័យនឹងតាមមកគ្រូសាបំផ្លាញយើងដូច្នេះដើម្បីហ៊ានប្រយុទ្ធដើម្បីហ៊ានងើបតស៊ូបន្តទៅមុខទៀតតើមានស្អីទៅជួយបំពេញកុំអោយភ័យខ្លាំងគឺកំណាបសំនេរចម្រៀងប៉ុន្តែអ្នកដែលជួយផ្ដល់ក្តីសង្ឃឹមខ្លាំងជាងគេដើតੂមនុស្ស2អ្នកសំខាន់ទី1គឺកាវីអ្នកនិពន្ធទី2គឺអ្នកដែលមានទឹកដមសំនៀងសំលេងពីរោះធ្វើអោយគេស្ដាប់បានដូច្នេះមនុស្ស2អ្នកនេះបើយើងយកលំដំលំនឹមប្រវត្តិសាស្ត្រខ្មែរយើងដែលធ្វើអោយអាត្មានឹកខេត្តបាត់ដំបងធ្វើអោយអាត្មាស្រឡាញ់ខេត្តបាត់ដំបងនៅពេលដែលអាត្មាគ្មានឱកាសទៅលេងខេត្តបាត់ដំបងប៉ុន្តែស្រឡាញ់ខេត្តបាត់ដំបងតាមរយៈសំនៀងរបស់លោកស៊ីនស៊ីសមុទ្រកណាហើយយើងមើលឃើញមនុស្ស2នាក់ដើរទីមគ្នាដែលធ្វើអោយស៊ីនស៊ីសមុទ្រហើយនឹងជំរងសម័យដើមភ្ជាប់ជាមួយនឹងទឹកដីដោយសារអ្នកនិពន្ធគឺអ្នកដែលស្រឡាញ់ទឹកដីលោកគង់បញ្ជឿនហើយលោកស៊ីនស៊ីសមុទ្រជ្រៀងដើម្បីបំពេញជាតិនឹងទឹកដីខុសពីសម័យឥឡូវនេះចាប់ផ្ដើមមកកន្ត្រាក់ដៃកន្ត្រាក់ជើងណាហើយក្រៅពីកន្ត្រាក់ដៃកន្ត្រាក់ជើងហ្នឹងគឺថាញីកែងជើងហើយអ្នកទូអង្គអ្នកញីកែងជើងហ្នឹងគ្រូសាភ្លឺមកគ្រូសាហ្នឹងនាំគេដើញីណាហើយវាធ្លាប់ដើញីនោះដល់ហើយវាបំពេញឲ្យគេដើញីដែរគណាគឺថាគេអត់ការគេវាល្អគ្មានទេគ្រូសាគេនឹងបំផ្លាញស្រុកយើងណាមិនដែលណាតែងបត់ដើញីកែងជើងហើយទៅរឹមនៅកន្លែងកូវិតទេអាឥឡូវលួតមកស៊ូធ្វើជាប្រឡងណាតែញីកែងជើងរឹមនៅពេលណានៅកន្លែងណាហើយអាណានេះនៅមុខគេអាបត់ញីកែងជើងហ្នឹងហ៊ុនសែនណាស់ហ្នឹងអញ្ចឹងវាហើយហ៊ុនសែនរឹមហើយរឹមក្នុងពេលចូលឆ្នាំហើយរឹមនៅកូវិតទេឃើញទេវាបំផ្លាញអាតម្លៃនៃវប្បធម៌ជាតិយើងបំផ្លាញមកសំណុំហ្មងណាអានេះគេហៅថាបំផ្លាញមកសង្គមរបស់ណែប៉ុន្តែបើយើងប្រៀបធៀបមើលលោកគង់ប៊ុនឈឿននិងលោកស៊ីនស៊ីសមុទ្រដែលតោងយកបេះដូងអាត្មាថាថ្ងៃណាមួយដែលមានឱកាសទៅលេងខេត្តបាត់ដំបងនឹងទៅព្រោះស្រុកពីដើមមកទៅខេត្តបាត់ដំបងមកយប់ថ្ងៃបានដល់ឡាពីមុនឡានតាក់ស៊ីទៅក៏ទៅងាយដល់ដែរព្រោះផ្លូវវាយ៉ាប់ណែទៅងាយដល់ដល់ពីអាត្មាជំនឿនពីដើមនេះយើងក្រសំបីតារោប្រាក់ទិញកាសែតទៅស្ដាប់ក៏មានទេហើយនៅពីនឹងណាមានសភុជំរៀងមកកូនក្បាលប្រពន្ធបាត់ដាយនេះបត់ដាក់កប៉ោបានអាសភុជំរៀងប៉ុនបាត់ដាយកណាកណានេះចាំកណាមានហ្នឹងហើយអានឹងបានបត់ជំរៀងនឹងបត់ដាក់កប៉ោទៅយកទៅជ្រៀងនៅវាលស្រែដាយកាន់ខ្សែគូដាយកាន់គម្រឿងគ្រប់ដងបងហើយអាជំរៀងនឹងអានបត់ទៀតយកដាក់ឲ្យឲ្យតែឈប់ច្រូតស្រូវនឹងជ្រៀងណាណែហើយដល់តែចាប់ដើមជ្រៀងយើងជ្រៀងនៅពីហ្នឹងណាចាប់ដើមមកវាលស្រែវាលស្រូវណាចាប់ដើមមកពីស្ពានណាចាប់ដើមមកពីតអំពីតម្រៃណាបើនិយាយពីបាត់ដំបងផងតាំងពីមនុស្សដងទី10តាំងពីផ្លូវរទេសភ្លើងតាំងពីស្អីសອບបែបយ៉ាងរៀបរៀបតាំងពីវត្តទូលតាអេតាំងពីអីណាទាំងអស់បាត់ដំបងនេះជាស្រុកដែលមានចំណងជើងជំរៀងច្រើនណែដូច្នោះហេតុអីបានតាមលើករឿងនេះមកនិយាយដោយសារ
โยมบานลือปีบอดจมริงท้าประกวลอยอาศิสไรสายอาตมาเจ็บจมุยนึงสาวดาประวัติศาสตร์นึงแก้วปลัวกันนะเพิ่งต่อสู้ดำใบเดชาปลึงเจียดนะมันเม้นเฟิร์สแต่สกรรมเพียบในยูบายตามในเยอะขนาดปันยูบายเต้กันนะเฮ้ยปู่ได้กากีจับโยวิสัยใบขนงเซลปะนั่งปันกิแบงเจจิใบพเนจตีมุยคือดาราจมริงตีปีไกลาเนี่ยกิจับโยนนึงเจ็บนะกิอัดตะเลงเต้ตีใบคือศาสนานี่โยมเคยเนี่ยกิจับโยนลูกบอกเพลิดเพลือเนี่ยกิจับโยนลูกบอกเพลิดเพลือนั่งเธอออยเจี๊ยสะปุ้ยป่วงเงียบโยมพุทธบริษัทยืงต้องละเงอตามจมุยกันนะนะขนงวิสัยนั่งกิอัดตะเลงไอ้ปุ๊บเติมโมติสกิจับโยนเนี่ยจินริงจีปิงโจปไดลงห้อยใดปันจองกร้อยออนทวายกุมุนเซนเอาเมียนนี่แต่ปันแต่ไงมุ้ยนึงอ่อนนี่ให้เนียงมันเนี่ยนั่งจับน้ำอ้อให้เด็กก่อนจับน้ำอ้อให้เลยจับน้ำอ้อให้เลยปันแต่โดยสากินเอาเรื่องมุ้ยได้เตี่ยตรงหนึ่งอาตมารูคังเดิมแต่อาตมาใหญ่มันกินเอาเมียนสำร้ออายอูดบ้านสำร้อโดยที่อ้อได้เด็กก่อนออกสำรับในโยมปันในอาตมามือเต่าคืนเราในโยมโยมอันโยมเมียนออกกามือกินกันปันอาตมาอยู่อยู่มือน้องเคยมุ้ยตัดอาเคยกินตัดอาเยซูก็ดวงหมดนั่นเลยไอ้พวกสปอลสปอลคือเนี่ยสำคัญที่มวยเนี่ยได้ไปเจงโฟฮาสักสำลีนดอกไปรู้กูนก็เอานั่งไงเมื่อเนี่ยนึงกี่ไล่ผมบูนมงมุนนี้เนี่ยเสียลังผมมวยรอยเนี่ยแดนนะยังมีมีทักขนงอวีได้ตมาลึกมวยเย่ตมาตามด้านนะมาไงมาไงตัวเชียร์ละวัวก็โดยตมาตรอตามด้านปลุกบ่เส้นคืออ้อยทอดลุยมันตามดานปีพฤติกาได้ปุกีปุงเกิดนะไงมุ้ยกีเปลี่ยนไอเนียงหนึ่งมวยหยุ่มไงมุ้ยกีเปลี่ยนไอเนียงหนึ่งมวยใหญ่เดิมเนี่ยไงมุ้ยกีเปลี่ยนไอมันนึกกูเพลือบอกเพล็ดนะกีเปลี่ยนเรื่องกรุบยากพวกกีดังท่าอ่านนึกจีจุ่มเนสในกาจองจัดขมแอดอนกีจองจัดขมแอยืงเจ็บยังเต้ายืงน้อยจุ่มเปี้ยจุ่มมุ้ยตรงกาบมปีอารมจุ่มมุ้ยปุกีนั่งไงนั่งบันตมาปลุยบารอมให้ไปยืงเมียนเนี้ยโดยมีโอกาสยีเตี่ยตรงจุ่มมือหนึ่งเซนละปะนี่เฮ้ยกันนะต่อมาบนบาดเย็ดโยมแดนมีนสมัติเพียบเฟอร์บอดจุ่มริ้งวันเตะต่อมาโดดมุนกี้ต่อมาจองบานกับนับแสดงอัมปีแม่เพิ่งสระดักกี้เจือบเละมุยเฮ้ยต่อมาจองบานกับนับแสดงอัมปีเพิ่งสระเจือบเละเงือบเชิญยังกี้นู้สระแม่หนึ่งต่อมาจองบานหนักกับนับหนึ่งใบกับนับเฮ้ยเงียดโยมหน้าเดลเมียนกุมนับเพียงดอลได้ธรรมามุนกี้ขนมบริยาปีนี้รถดอลไงตีมาพี่ใครกุมเพียนี่ฮะแล้วไงเนี่ยไงตีปรำเลยโอ้ไงตีปมุ้ยนะสระแม่เงียดโยมหน้าเมียนหลัดตะเพียบจุ้ยทั่วกุมนับบานใบธรรมานึงโยมมาไว้ตำไรบอกกุมนับนึงละอเมียนคลุ้มซาปรดอารมในเย่ปีปัญหาในกาเพศราในเย่ปีตู้ในกาเพศราระบบปุริยึงให้ในเย่ปีพอลวิบะโนปีแลปุริยึงเพศราเจ็บเลยเตอร์เจียดยึงจูบไอเบอร์เมียนเย็ดโยมนะไอเธอกระนับเตี่ยตรงหนึ่งกาเพศราเจ็บเลยนสโรคแม่นี้พญามอยตมามุนไงหรือตรมไงตีมาพีมันกรอยไงตีมาพีไงตีมาพีนสโรคอเมริกยังแม่ดองไงพีมวยยังเมียนโอกาสได้ประเด็นพีแม่โมเฮ้ยเนี่ยอ้อยตมาโมเนี่ยอ้อยตมามือตมานึงเลือกตึกจัดกำนาบมุยนึงอ่ะตมานึงเลือกตึกจัดอ้อยเนี่ยโยมกูจะตีเกือบจัดสำหรับเนี่ยกรอปันเนี่ยเมียนกิมเกือบจัดเด้โอ้เนี่ยกรอประปูนดอกพีดอลลาร์นึงเนี่ยเกือบจัดนะโอ้ไอตมานึงเลือกตึกจัดกำนาบมุยตมาอ้อยเนี่ยโยมสามสิบดอลลาร์กำนาบมุยเฮ้ยใบกำนาบมาตรากานะสดมวลบันมารวยเท่ายิงอดุลลาตุกกาวเซฟออยกันดาบเขาเมียนไอ้ดูไอ้ดูต้นมดอดุลลาไฟพิญญาดิคุณอดุลลาไฟพิญญานั่งไงปันดับพิญญาครับขโมยดุลลาได้เราขาดตมะกันนะนั่งไงมองโอนในในขนมสก๊อตมองโอนก็มาชมน้องเตี๋ยพักซาแล้วน้องเฮตัยกับนาบเวงอย่างในคนอ่อนกันนาบไว้ตมะเป็นไรยังบันตมะคือเคยท่าเนี่ยเดินเนื้อบอสันเจเจลีโลกะยังเมียนลุยเตรมตาปีเมินดุลลาเรื่องเกือบมองแต่งกันนับเป็นเชิญเชิงมองอ่ะปัญหาสังคมกัดไอ้อันนึงอดอ้อยใจมุกติดอุตหอทาโยมดาเลงแต่โยมดาเลแต่งกันนับหมุนใบจำได้ช่วยโยมดาเลกับบ้านพรุ่งปีนี่เหม็นปีนเต้าบังหายมุกเนี่ย
ปีเลี้ยมุกอ้อยตาเมียนคลมซาปีกับน้ำนุ่งเฮียมุกดะชั่วโมท้ากะวีพนุ่มดองเร่ดะทากะวีพนุ่มอรัลกะวีพนุ่มกบายไอ้ดะมุกให้จองอ้อยเมียนชั่วโมจังกะวีพนุ่มกะเลนกะวีพนุ่มกบายกะวีพนุ่มดองเร่ดะมุกอ้อยแต่ชั่วโมพนุ่มดำใบอ้อยขมายจำพนุ่มอู่ต่อหอขมายเพอสระได้กี่นิปนด้อยกะวีพนุ่มดองเร่กะวีใบซ่าน่ะกะวีใบซ่ากะวีไอ้ต้องปนเต้บอสันเจียนเย็นโยมดะชั่วโมพนุ่มอ้อยขมายจำชั่วโมพนุ่มอะพนุ่มเนาสระขมายแดงเย็นโยมเนาสเกลเนาจำพนุ่มตีมุ้ยเดลปูจิงกียิงดังไงคือพนุ่มออรันพนุ่มตีปีเดลเงียดโยมเลือบลือปัตเตอร์ปีพนุ่มออรันคือพนุ่มดองเรกปัตเตอร์ปีพนุ่มดองเรกคือพนุ่มกระวานปัตเตอร์ปีพนุ่มกระวานคือพนุ่มกุเลนปันได้พนุ่มกุเลนนี่เวลาใบใบสาเชียต่อมบอลบริวารสักปันบังเย่ปีทวนเทียนจมรกคือพนุ่มกระวานเนี่ยฉันชั่วโมดาเดาอ้อยเงียดโยมจำเฮ้ยยืงปนรึงกาเตงนิปวนนึ่งดำใบลือตึกจัดอ้อยเมียนกาโจรุมต่อสู้ประยุทธ์ให้บริษัทเจียตมาเมียนรัฐเพียบเมียนทวิกาตะใบบุญเมินดลาตมาโดระบีเถื่อปลัวไอเลวนี่กุยนี่เย่ตามเฟซบุ๊กวิยืงบานเถื่ออยู่ชั่นน้ำเอ้ยวันแต่ยืงนี่เย่เคยปัญหายืงนี่เย่ตรำแต่กาคาติใบนั้นเจียเลี่ยกนาวิเพียวันแต่ยืงเหมือนเตือนบานเปล่าวิธีสาในการีจอมกมนับหนึ่งสำเนาเซมเซนจีบเซ็กจุ่มเรียงบัดจุ่มเรียงหนึ่งกำนาบบัดจุ่มเรียงหนึ่งกำนาบนี่ไอ้จะจอมแบดงขมายคิ้วเชียงอวิเดธมานิเย่รูปวิมีนตูอังตีใบเดตเราถือตูอังตีมุ้ยคือเนื้อเต่งตูอังตีปีคือเดจเรียงตูอังตีใบคือเนื้อสายโดยฉะนั้นยืงมือเต้าเคยถากาถือการนึ่งเวเต้าเจียกรมรอบานในจองโดมาชูใบทำไมจันเดินโป่งจังเงียดโยมได้มีนสมัติเพียบเต่งมีนโอกาสสมชื่อโมโรโฮมดองไงตีมาพีมุ้ยสระแม่ไงพีนอมริกต่อมาเมียนทวิกาติดตุ้ยต่อมาจองเถื่อวิธีหนึ่งเฮ้ยบอสันจีวิธีหนึ่งเด้อเมียนลัตพอลเมียนกาเกือมโตรหนึ่งปิงจัดวันแต่หนึ่งซอลเจ็บปวดสาหัสอู้เตห่อชั่งน้ำปีเปื่อนมาพีบุญเนี่ยยื่นมือเคยปัญหาปรำปัญหาตีมุ้ยปัญหาเพื่อตาปัญหาตีปีปัญหาอาเกียเจียบเกียงปัญหาเปลี่ยนยนต์หอกปัญหาไอเซ็งๆอุตหอยืงเมียนใครซึ่งคึมเมียนเปลี่ยนยนต์หอกทำไมแต่ใครสมัยแปรกะละเนี่ยใครสมัยแปรกะละปลวกเบลือเพลาเต้าบังลุยเนี่ยยืงกระโหยุ่มยืงเอากร้อรีแอนเนี่ยเมียนเจนเต้เมียนยืงขมายหรือแดงโกเดี๋ยวโอ้หนึ่งจอมมองจะจอมกับดาวเบดงยืงคอมอ้อทำเมียนเปลี่ยนยนต์หอกยืงคอมอ้อทำเมียนลุยปันแต่เราแปรกะละเมนเต้จิงเช่นเช่นเย็ดโย่จิงเช่นเช่นอันเรานี่ยืงคลายแต่จีเนี่ยจิงเช่นเช่นเฮ้ยโดยฉันเอาเฮ้ยบันตมาคือท่าโรวิธีทำไมเดิมไปปรับขมายทำเมนมาพเนจรไอเธอบานเนี่ยไอเย็ดโย่ปนต่อเธอตมาหนึ่งปนต่อเกิมตัวเฮ้ยตมาจื้อท่าเบอร์สันตายืงเต็งปัญหาปรำปุ่มมุ้ยขนมชนะปีเปิ้ลมาพิบูลบานมารวยกันหนาคลายแต่จีสุภูมุ้ยบัดกันหนาคลายตัวเจ็บพเนจรมุ้ยในกาจองกรองบางแห่งปีกาชี้จับขนมกาเดินน้ำโดยระบบครูสายจนได้กาในเรื่องตู้กันลืมจังอายุงเต่าผมพออยู่ตัวเท่าไหร่ตอนเราตมาบานปรับเงียบโยมเดี๋ยวกิเมียนลุยทอมไอ้กิจุยเธอหนึ่งปันกิคือทาโอ้หนึ่งบานพอลติจ้ะจูรสันทากีเธอสิคาซาลาเธอเซเมนาประจุมโอ้หนึ่งอันนั้นรูปเพียบทมแต่ทำไมทมแต่รูปนะปนาโดยกระทาละอมือมันละอซี่ละอมือมันละอซี่คือคนตะโกนเนี่ยสายลิงยังกดฉลิดมาคอมเมนต์าดิปุนกับนาบนั่งให้ประตูบานซามสับดลาติงเกนส์เบิร์ดบานปีเกอันนั้นบางยมให้บางยมติงเกนส์เบิร์ดบานปีเกยมด่าเต้าอับบานแตงเตะว่าคนอะไรติคนด่าปนาบานแตงกับนาบจริงก็ด่าเจ้ากระนิดหมองฮะก็ด่าเต้ากระดินหมองฮะติคนตาโยนนุ่งกระด่ากระดินหมองกระดินกระนิดกระดินอยู่บ่อเลยเด้อกวีตักบาลละนั่นไงไอ้ปู่ปู่เนี่ยนี่ปู่นี่ก็เตรากาสงัดดอกปีดาอันนึงโจลเต้ามีสงัดไอ้เวียกวีกบาลเวียกดาวกบาลนะดาอันนึงเต้าจมเรียงมาเคลียร์ก็เกินใจนะเกิดอะไรแคลมไอ้จินเรียงมือจินเรียงคืออัดใจเนี่ยปนสันลังเคยจะใส่แคลมดอกใส่แคลมจะ
จะมาคุยอยู่สักแค่ในคลังตู้นสอลนะอยู่มาต่อให้ไอ้ระบบนึงตามตมาสู้มิดเพื่อได้กี่ทะเลเพื่อกี่เท้าอันนึงเคลียนคลังจึงเคลียนใบให้ได้นอกนี้หมดบ้านนี่เยอะอันนั้นเกี่ยวกับปู่อาโกเล็กได้กดปู่ยีนนะอันนั้นโจ้ทองยีนนะเวียโจ้น้องอดิกอดิกติดนางไงจังต่อมาเจเจปนเนปีปัญหาจบเตะตรงโดยสายโยมลึกอมปีกันในนิบจันรีจังวิธีมวยติดได้ต่อมาท่าเนี่ยได้เจเธอการสันรอบรุ่นน้องกาปุพิสาเนี่ยน้องเวติกาที่อัดเสาจับอารมณ์หนึ่งเปลี่ยนสมนูตุกเดบัวกิจจับรำนึงนึงใหญ่แต่ใหญ่จอมจะน้อยกิเตียอย่างนึงโยมดักหมอกเฮ้ยจังไอ้ได้ชวนจันบดดักในเชียงวุ่นลังเรียนูมนว่าเป็นตัวประสิทธิ์ใจนะตัวแม่ยังนั่นเองอันนึงอ๋อประสิทธิ์ยังโยสนูยังเปลี่ยนทุกตัวละใหญ่ใหญ่ต้องอันจำตาใบสนูดักนั่นใหญ่ใหญ่ตัวนั้นใหญ่ต้องอันสู้สนูได้อันจ้องนะจังอันนึงอัดเสาบานพอลเลยวันแต่บอสรับตอนนี้ในเย็นนึกจับเดิมมือเต่าจุ่เต่าจุ่เต่าตะเลี่ยมุ่ยจุ่เต่าจุ่เต่าตะเลี่ยมุ่ยนับปีหนึ่งเฮ้ยแดนเนี่ยในเย่เนี่ยเย่จนเตี่ยเนี่ยสูนั่งไงวิธีมุ่ยในกาเป็นรินเอาเย็นโยมเนี่ยตามดานสะดับเดลอนาคตนั่งไงเดลอนาคตเต่าเมียนบ่มนองจ้องคลายเต่าจีเนี่ยฉันรอบสมรูนกระไดจ้องคลายเต่าจีเวกแมนกระไดอ่ะคือที่โดยจะมาเลือกในให้โยมใบซ้ายยัยปีบอดจินรินมุ่ยโยมดาเล่ตามมาจับอันนึงปุ๊บเตียงสาวดาวเป็นโจรมาอันนี้วิธีการนี้วิธีการนี้วิธีโบดอมไปอ้อยเธอโดยตมาบ้านเตลแต่มนุษย์นุ๊กเมียนจำแนกดังตูเต้าตุลุมตะเลียหายบ้านเมียนโยมใส่มาเนี้ยนึงก็ลุยสลังสงสัยก็ลุยสลังตมาได้โยมนึงอะยังไงโยมใส่มาเนี้ยนึงโยมใส่มาเนี้ยนึงก็ถามให้ก็ลูกมาจ้าดังเรื่องจริงเลยเรื่องสงสารก็ดังเรื่องไปคอยไปดอมก็ดังเรื่องโรซี่ก็ดังถ้าเทมดังบ้านตมาเอาแต่จมูกนั่งให้ตะโยมสู้จังแต่มาทั้งตะโยมลุยสลายตะบ่าทั้งตาท้าจังตุ้มโจมือไอ้คุณอะตุ้มโจมือนะโอ้นั่งไงโจมันมาทาเป็นเช็ดน้องโบกิจงานกิจงานไอ้คุณนะไม่ก็ไอ้คุณดังเรื่องเพลย์โลกจะได้มาเลยดังเรื่องเพลย์มันเลยลูกไก่จะได้มาเลยนะนั่งไงจังเพียบเป็นปะบ่าไอ้ดังจังเรื่องเตะตรงนึงจำแนกดังตูเต้าน่ะเด้มนุษย์โคตรเจ็บมนุษย์จ่าสลายลูกนะนั่งแช่ปานาโลกีกุมพุงมือยืนกุมใหญ่อันนั้นเวียนแม่กาไอ้ตมาปรับเงียบโยมจูบให้ปรับทายโยมเวอร์ตมาเราเนี่ยนะเวียมเศร้าสบายจังบะเมียนเอาการใหญ่เฟซบุ๊กไอ้เคยตมาเซย์สบายกุมไอ้กุมตะเลยตมาทาซองปุโปวิลปลัวตมาปีคลาสตมาจองสบายแอบคันสบายอยู่ไอ้ชีวิตอดเมียนบานสิกได้สบายกินการเตือนบุ๊กยืงเวนเอาเสร่ปรึกเลี้ยงดังแต่ติมกูร์เต้เต้าเสร่มวิ่งเลยเงี้ยเดาเสาโมแบนนกเตียก็มีนเตียนนั่งเดาลิงหายดอลลาร์ปีลยืงหมดดอลตีกรงเคยกีจงสับดาเดาสงสารเดาลิงยืงอัดไอเดายืงอัดมาตัวจีกองกันจักเทียกองเรื่องไงไม่นอนมีนกางอัดบานเดาลิงสบายเท่าสบายเงี้ยสบายเฉพาะอัดเวคโคยโอกาห์มั้งดอลตาปีลปิงกันล้อจับเดิมเจโรไปใจบานดักกระเป๋าปูดอลตาปูจับเดิมมีนจำเนี้ยไอเงี้ยแง่กี่ก็มีสมรรถภาพไอ้บ่จัดกี่บ้านเองละใบตบัดแน่กี่สเกิลจะรับตบัดหรือไอ้เกิดแล้วเวียโดยทาธรรมานึกดันเตี้ยคุณเองต้องอ้อหมอไปเจียบเย็นแน่นอ้อหาไปออดมาตรงกลางเกียร์นิ่งจังบาตรมาติดรับนั่งไงยี่เต้ฟังมีนใส่จมูกนั่งแปรเจียงเดี๋ยวมีนใส่ต้องอ้อบนบ่ออดก้าแย่เลยไหนนั่นละปีละเรานี่บ่ได้อู่ตาหอดจังกึศเธอไอ้แล้วหูปีเราอายุแซ่สบูนอายุแซ่สบูนให้ดังปีนาบันยังกึดทาววิลต่อเธอไอเซนจิตเบอร์สันอุตหอทาอายุหาหกสิบนำอายุหกบันนึกเคยทาวอ๋อสตีจองเสตเต่าจีกเฮือวิ้งจับเป็นโดยหกสิบเฮยเดอะได้นาเกิดนาปีหนึ่งอ๋อหายไปจังบันตมาทาโยมกลมคังไอตมาจูนการตมาเซอร์ลินสบายคลาเต้าอย่างหอยนะก็ไอเวียบันทาเสยได้บรรดาขนงจัดอัตมานึงอ่อยเวียทูคลาเด้าโว่นั่งไงไอโดยตมาจอดเงียบโยมเนี่ยมือนปุงมือนิทานลุยสลายตมาทาทาตะเต้กิกเมตตาลุยสลายขโมยเต้ปวยยืงเวียเมียนเสยหนึ่งอ่อยกิสบายปวยยืงเวียโยมกลมอ่อยสลายกรอยสลายดูซองอัดบานกาดเดตุยตวิ่งป่าแต่บ่โยมตั้งจัดโยมนาก็ด้อยตมาเหมือนกันนะบ่โยมตั้งจัดถับบาปก็โยมโยโยมโย
บนโอยมัวตมานึงโยมดูสลายเต้าบ่ทายโยมเขาไล่ปั๊บไล่เด็กคุณบ้าไปสลายเต้โบ่ท่านท่านเด็กโยมคือท่าสลายเด็กคุณบนเฮนึงสิกได้สบายโอยเด็กคุณบ้ากันนั่นเนี่ยโย่ตุ๊กปลุยกันนั่นเนี่ยเลี้ยอันนึงสลายเต้าคอมเต้าจังพวกเนี่ยสลายลูกบนสองไงนี่สมบูกิลูกสลายลูกอู้มันไงมุนเราก็พวงฉนังจาวตะการหนึ่งพวงฉนังลิงเนี่ยเราจุ่มวิ่งเวทปีเนี่ยนั่งมีนตีปวดตั้งปีอ้อยมันเนี่ยไปเปิ้นอ้อยรุ่ยครูน่ะลูกมันรัวตะบัดอี้ทำมาเราอักเราะนั่นแหละสังคมยืงเนี่ยไอ้ไงมุนเราเป็นเตี้ยมีนจีเราปล่อยเป็ดเราปล่อยเป็ดนั่งบุบลอยเมนใส่อายุพี่ใบเต้าบอลกระทินจมูกดาวตะบอลกระทินมอลูกจะเถิกเราอ้อยกองลานเทียทะเลมาไงนึกใบบุญดองหมอกองลานดูทะเลโลดให้โมบที่หาเตือนดาวโมบที่หาเตือนตะเด็กเราสันทากีเราซิมเรียบเด็กเราสันทากีเราซิมเรียบเด็กประตูเซนขี้เนี้ยได้สลับตะกี้ได้ลวดสังกัดอ๋อลูกนั่งเมียนใบเท้ากรุนคลังเกิดจอลให้เกิดจอลตะกงลานสาตะกงลานอดเจ๊กโกให้เตือนละเมียนใส่ได้เต่าอยู่มวยบานกอกจอลบานให้ไม่บานเวียกึศจริงในก้นปูดองคาวก็ไทยใจลุยสลายในก้นยังไงจริงเราจะมาสังเกตมือเต่าวะสังคมยืงกินนำคเนียกึดตุยกึดตุยมนุษย์เธอข้อหนึ่งเธอวินนี้อ้อยตาเป็นระปะรุ่ยขลุนเนี่ยโดยการในกำปวงฉนังเนี่ยโยมเราจุ่มวิ่งเวทปีเนี่ยเมียนตีปัวทั้งปีให้เจ้าตะการเนี่ยปงกออ้อยคเนียเมียนตีปัวอัญญาโทหาวมดอสร้ายอ้อยเนี่ยใบเปื้อนรุ่ยขลุนจ้าโกนเราขนองตีนึงกึดไม่เอาในหน้าไอ้ขลุนเองกบาลตะงอเธอเจ้าตะการไม่มันสังคมยืงเราทอยกรอยมาเลยให้เรื่องนั่งเมียนปวดดมเมียนต้องอ้อปันตมาคือธาตมาอัดจังอยู่มาจับสายนำอ้อยต้องไล่ปุพุทธศาสนาเคลียให้สังคมยื่นได้ต้องไล่ปุพุทธศาสนาเคลียดอลลาร์เราเนี่ยนะคือเวียดเคลียโดยสารกรมปฎิกาจังอ้อยมือหักเคราะห์โดยกรุษากีเดสังคมมวยนี้อัดจังอ้อยเคยเนี่ยนะละอ้อเชียงกีเตพระกรุษากีเวียปละละมุ่งดอลกรุษากีปละละมุ่งบะยึงสละยึงชี้ยึงกอบยึงช่วยยึงละอ้อบาร์สันเมื่อในยิงหล่อได้อากรุษาปุกระลุยกรุษากรอดจังบบูรุคเนี้ยอ้อยเทิมเปลือกรอกออกเนี่ยเต่าดำใบบานดำไล่ไปแห่งอากรุษาโคยนั่งไงแจเอ็ดโดยชนอบันธรรมะสมเงียบโยมกลมประกันเลยปีคลังใหญ่ใหญ่ต้องเสยหอบเป็นลูกสองกิฮามนะปุ๊บลูกสองกิฮามตีมุ่งใหญ่เฮงูคลุนต่อเนี่ยงูคลุนต่อนกกาได้กาจึงขนมวินิลูฮามวันแต่โดยสาธรรมะนึงเวียกันรูปตบประมาณนกน้องอารมณ์ปีคลาเต้าก็จังเซยจังสบายเมนเทนโดยต่อมาลึกเลงแต่ชีวิตยืงเวียบัดเพียบเกาะกระดาวะปีนเลยยืงหมกบูยืงโยเธอวินิจิถมเฮ้ยลูกซองนี่กี่ฮามมาจอบอู้แต่ห่อลูกปุ่งกุยแย่ลูกปุ่งกุยชั้นเนี่ยสดายโมก็ดอยในโยดนตรีโมก็ดอยฮามเกราะปีกเลยในลูกปุ่งกุยนั่งไงกี่อ้อยลูกกุยนั่งมากระเลยนั่งไงส้มไปแต่กรบตวงเชียดมนุษย์กรอโชกรบต้องอ้อขนมวินิจอยลุงกุยสงิมเนี่ยจังลูกโดยเนาขนมบะเปรียบเทปีเธอมาเชียดวิ่งเปรียบบานโดยคลุกดอกขนมวงปลาคลุกทมโมคะแนกมุดปลาคลุกทมโมคะแนกมุดปลาเต่าลือกิจันเต่าเธอเอ็งก็ได้จังลูกสังวันเนามาปนปอบแย่นี่บะคือตามเธอตามวินิจลูกสังจังเอ็ดนะเฮียนโยมจังบานรู้เนาขนมสังกุมตุ่มเนื้อแดงมนุษย์มือเคลียเคยมนุษย์กุยมือลูกทอดเนี่ยบานนั่นนะเนี่ยต่อสู้บูบานนะแต่มาคือท่าอ้อยตำไลให้เนี่ยต่อสู้บูบานได้กรบวินิบานปิงลิงติดรึกตะเมียนตำไลติดปลุกสังกุมาแล้วเวียนเมียนกาเตี้ยเตี้ยจันดอนบูวิเตี้ยเจ็ดยืงอ่ะอุติฮอท่ามนุษย์ออดเดสเกิลเนี่ยซ้อนเอาฉลองทวีปสับตะใจด้านหน้าเฟซบุ๊กเว็บพอบหมูเคยลูกสะอาดให้อะลูกตีกัดใบโดยหกตีบองสะอาดมาสะอาดหมอไอเมียนโยมประมาณเนี่ยนั่งอัตมาสเกิลเกิดนรกแม่ด้วยเมนสะอาดจังเตะดอลตมามัวมริกปรำประมุ่ยชนะมากรรมราใบเลยเหาะนี่จับประเดิมบันแม่สะอาดดูจังมือเต่าเลยใจใหญ่หนึ่งบ่สะอาดทางปิงกาตมาโนสโรคแม่สุดตมาเสาะตบัดเด็กนะต้องเดินดอลสโรคอเมริกใหญ่นี่สะอาดแหล่งกาในน้องมือบันเดินแต่กิ๊กเนี่ยตมาเดินแต่กิ๊กเกิดหนึ่งต้องพูดอะไรให้ดอลเพื่อเราแม่เคยรู้เกิดตามเฟซบุ๊กสะอาดดอลคุยมือรู้เกิดยังมาคือคลาเวสมัยเดิมนะเวทีเองเพียดนะอย่างเวทเธอเอายังจมพี่อารมณ์อ่ะอานาตมาท่าอดเดเรื่องหนึ่งเกินแต่บางปีอารมณ์ดองมาการอายุแบดดวงตมาบานเนี่ยรวบแบดดวงตมาแดตมาประกวลเมียนแต่ปีได้
ตีมุ้ยประกวดดักขนมประพุทธศาสนาตีปีประกวดดักจุนเจียดขมิ้นแม่ดวงธรรมดักปีนึงอัดเมนดักตะลือโยมในโยมด้วยไอ้พอมันตั้งจัดหาเราคุยสกรีนมือรูปโยมนาตามเฟซบุ๊กดมใบโยแบดวงอ่ะเดี๋ยวเวียร์ตัวจ้าโดยธรรมดาเวียร์อุ้งห้อยเวียร์นั่งกลางเงี้ยบ้องไม่สายใจกลมจ้ากลางเงี้ยไม่เต็มเลยธรรมดาแต่นั่งปูดระคันนั่งไงกลางเงี้ยโยมระคันหรือโยมนาเต็มก็ติดชอบกูนั่งไงยังยืงเจเจปีนี้ปนุปนัยธรรมดาเตียงใต้โพธิ์ธรรมดาก็ไปให้เชียร์รวมเฟอร์โฮมเวิร์กว่าไงในโฮมเวิร์กเราออดดอลเลยเว้ยเรื่องนิตย์เตียนมาจากเกษตรทานมุยนั่งเกิดเจมสัตว์กรุปประเภทเจมเซ็งเจมกูเจมมือเจมไอต้องอ๋อเฮ้ยสำหรับตะเกิดตะโยชแกมุยมาได้โจลงน้องเกษตรทานนั่งดอลตะโยชแกมุยมาได้น้องเกษตรทานนั่งอาชแกนั่งแบบปลุกละหดหาสับเซ็งเซ็งเพี้ยเด่นบานสับเซ็งเซ็งเพี้ยเด่นบานอ่ะปุ๊กเนียตีต้องอ๋อน้องกิดตาเธอไม่เป็นได้ยานึงเจงปีเกษตรทานพวกกิดเด่นบานกิดทองกี้อ่ะรับแต่ดอลทนายมุ้ยเต้าปนได้เงาสัตว์หนึ่งเจงปีกะสถานเตียงนั่งเวียมูช็อกโกนเมื่อนรับแต่โกนเมื่อนเจงปีตรุงวาวมอสเตียงหอกวาวมูปีกระเบพนมเลยจุดเตียงนั่งมูจองช็อกอาโกนเมื่อนอาบเซ็งรถจุยบานเซ็งจุยบานนาจุยบานตันเรจุยบานได้จุยบานต้องสลับแต่จุยบานสแกปรุวูวูวูอันนั่งรถถบัดดาวตะปีเคยแกปรุนุ่งเสียงเฮเจงปีนึงอดบานจับโกนเหมือนบานมนุษย์ปุตตะต้องอ่อนนกนกกะสถานนึงที่ตะปุกรุกเนวิงยิธาไอเหล่านี้ฮะอารมณ์คานยึงประมาณแค่มุนได้ยึงจองโยปันดังเวจังจ้องมาไงจับโกนยึงนะดาวปีเวเลียกึดเอ้ยท่ามันได้ปันดังยันหนึ่งเจงเตะปันดาคลึมซานอกอะไรนี่ฮะท่ามนุษย์กี่สอบก็ด้อยกี่ประมาทก็ด้อยกี่มือเงยก็ด้อยกี่พัดยึงเจงปีสมกุมก็ด้อยบ่ยิงเราเมียนโกนตำไรตัวมุ้ยโดยแกปลุกดังเสียงนะเมือนมากรอลเมือนมาตรุงนึงให้หนึ่งสัตว์มากะทานนึงนึงคลายโดยจิมิดอย่างนั้นมั้งอาตมาโยเรื่องนึงหมอลุงเจ็ดอาตมาทารัฐบาลขมิ้นเถื่อบาปเจงได้กาจับดักกุกคุณแซนจีอาตมาประจำสัปดาห์เจสิมาจูประมาทพุทธละเงยอาตมาทาไงมุ้ยเมื่อเจสีมจูโรงครูโดยสาสเอ๋ยมวยหรือก็เงียดโยมได้เจอครูซาหุนแสนสลับต่อคลายจีจวนโรงครัวให้นึกเคยสันเลงอย่างประมาณในกาประชังจมูกจวนปลายกาดำใบเมียนสไลเพียสมาคเนียเนาปีลหนึ่งให้ได้สันเลงอย่างประมาณคลายตะจีสันเลงเมียนในวิ่งเนาะต่างอ่อนเนื้อได้ประมาณท่าอีโจลบ้านนี่ก็เล่นคลาสเนาเมียนนี่ฮะเล่นคลาสเบอร์ประมาณบอบบองโจลเวียโดเจียเสียงเฮาหมูบะซันเจียเมียนชแกปรุงไงนั่งอ่ะมาเล็กโกนเหมือนมาสมบูรณ์เสียงสีตามปุยจัดปั้นแต่นางเมียนชแกปรุกีสมัยคือทัดตันไรจุ้ยปรุธมกีสมัยคือทาเซจุ้ยปรุเซธมปั้นจงกร้อยอาปุนึงเมียนเจตเสร็จมาว่าไงนะอารูปธมนั่นเป็นเลยเมียนเวียนเมียนนี่ไอ้นะเมียนนี่ขนมนี่ขนมกาปริบทีนี่ทีนะเนี่ยเมียนตูเนี่ยตีธมเจแอดอมเจตนางเรียเจอภิบาลเคสเจบาลกรอดเมียนนี่เต้เอาปีนได้ชมุนปนได้เงียบโยมเจงปีใดอะพวกคนไตรพวกไปบาลแค่นั่งเมียนโชว์จมูกโยมแม่ประตูจะวิ่งอัตมาเนี่ยคอมเป็นดูสุรายโยมได้ยืงได้กรอเนี่ยฮันนี่เมียนนี่เจียงเมียนตูนี่ตีเด็ดกันนะสมานังเนี่ยรุมปึ้งท่าตำไรไอคลังเจียงปนจงกรอยแกปรุเมียนนี่เจียงอะหายกีจับเริ่มคือถ้าจมอาชแกปรุเริ่มปรึกเริ่มเงยเริ่มยุบนั่นนะมันสู้สัตว์มาจังเยยีสมบูยืงมาอาชแกหนึ่งแบบปรุปันปีเดิมกิมิ้นคือท้าแกนึงจุยปลูดดับใบกาเปียหรือบอดดตีแต่เราขนมกาสถานนึงไงนะกิคือตะทันคานกิเด้งบานโดยเจสังกุ้งแฟสองไงนี่ปุยยืงโกตุ้งพวกมันนะกากระไดปุยเงียบโยมชุดชายกระไดได้กำปุ้งใหญ่นะกิท้าปุยแกปลูกราวบองกิประมาทยืงถ้าแกปลูกราวบองปันแต่เงียบโยมกุมพลิกอ่ะเนาอเมริกนี่นะอดดอมสนัยเดลกิสเซอร์กรบดองไงจงกรอยกิแกอดดอมสนัยแกอดดอมสนัยชแกเงือบนกเลยนะเราเดาโจในอเมริกวิ่งนะบ่อดดอมสนัยชแกเงือบในยูเครนเราเดาโมดาอเมริกเฮงยัยปีปลิรับเมื่อเนี่ยโชตันรองจูตันรองจำอดดอมสนัยชแกนั่นไงเฮงไงมุนนี่ชแกเงือบนสต็อกตันนะโอ้ชแกนึงอดดอมสนัยอะปุ๊บปลิมาตีกรงสต็อกตันโชนรองจูสัตว์นี่รองจูว่าชแกเงือบปะจังอาเปียจีประมาทมุนนี่ชแกโยมไอ้ขังปันตมาขังเดะพระธรรมะเมียนสารเทศปีที่มุ่ยธรรมะสลันชแกตังเปียธรรมะทมดึงกระไดหมูธรรมะอบชแกจูไอดับละปิงคลุนก็มันเลงเนี่ยปัวธรรมะโจจัดสัตว์จ
จังยูชแกมุนเจมให้ชแกตีมุยระบาดมากี่อ้อยบรรทอนชั่วโมงปีนชแกตีปีระบาดมาชั่วโมงมีคลอเนี่ยจังเบียปีแต่ตมาเธออีเมลทักไงอ่ะซุมนูกี่ฮาวซิคิวริตี้ควีเซนนะกันไหนคือตมาดักปีนสนุกแฟนกี่อ๋อให้เด็กคนกำปรับให้กำปรับเกินเลยกูอยากให้กูปีนช่องมองอ่ะเด็กคนน่ะยังไอ้เมื่อน่ะปีนโอ้อะเมื่อน่ะปีนจมูกนะให้สนุก security present ที่ปีนว่าสมัครได้ไม่คลอได้ยังไม่คลอคนเต็มเงินไอ้ประเทมตัวชิคเกอร์แต่เลยชั่วกี้เลยอากี้เหรอชั่วกี้เหรอตุนจ้ะอาสกี้เหรอชั่วอาสกี้เหรอยี่ยก็ในออริแกนเด้ดัชมูเวียตั้งติดโต๊ะมาปูเพื่อสบอลด้วยสกิลเฮ้ยวิจัยตอนไอ้ใจระบกวนนั้นเวียจะทัวร์จะเฮียนได้กี่บ้านฟังซาอเมริกันได้กี่ตัวสกายมันจำเราแต่กี่กลายมากี่ใบคนี้สกายนั้นมีตั้งปีนั้นเวียอัปรมแต่ตัวของเราจำสกายรุ่นจะเอาจ้าอัดเมียนาจังโยจังเต๋อก็เตะโตมาคางกันนะกันนะโอ้จังโยมาจำกันนะจำให้ตัวเปย์มาให้มันดังนะโอ้อันนี้ชื่อว่าอาสกีลโออาสกีลดิเจนะคุณจ้าอาสกีลนี่ปะไกโยจัดโอ้อาสกีลนี่ปะไกโยจัดนะโอ้ปะไกโยจัดนะทุกคนนั่นไงไอ้เรื่องสัตว์นี่ปีมุนมิงบะปริทิพตัวจมุยสัตว์แกมันอ่อนจัดสมบัติวันแต่สำหรับสังคมอเมริกันในสังคมอรบยังมูลเนี่ยแดนมือเงยสัตว์ตั้งหนุ่มฮะลายจีจวนเมียนตูถึงปรัวสังคมนี้กิจจัดทุกเจียได้กู้เมียนไทยมุ้ยมิดเพื่อตมาจนเจียอเมริกันมันแดนเฮียนด่าตมาเต้บ่ปุบไปปุบปนเกิดชื่อปันแต่สำหรับไทยมุ้ยเกิดด่าตมายุบมงมันตันดอกเขียงเกิดด่าอ้อยจูนเต่าเป๋ตมาทานนายชื่อกิทาเอดีชื่อเอดีแกบอกกี่เอดีชื่อกิทาเอดีชื่อเต่าเป๋ตั้งยุบอ่ะยุบแกเต่าเอเมจันซีตั้งยุบอ่ะต้องคุยจำได้ยุ่มสะตุกเพลงหนึ่งแกหนึ่งกีทาร์แกหนึ่งว่าออกบอลเล่นเอาเจียนิไซมุ่ยกีเฮ้ยเกรนตาเธอกระดาไปชูโยตัดดอดอ่ะไปเฮลมันนึกให้เกรนตาโยกอดโยมุตงกอลอาจจะเอิงแกนะผมปุ้นร้อยดอลลาร์กอดจะเอิงแกนั่งนะได้ตุนทางกรอยกันนะนี่สำหรับกอดแกเด้นั่งไงกอดกันตู้โอ้โดยฉะนั้นปูสังคมหุ่นแซนได้ความปรังปริบทีบทาชแกกราวระบองชแกกราวปฏิอัตมีนี่ติดเปื่อนอัตเต้าได้อัตเต้าหนึ่งแบกโดงปู่ตมาได้ปริบทีบโยมปริบทีบโมธาปู่เนี่ยนี่เย่ปังหันปังหาสังคมจับตุกเจชแกนะอัตเปื่อนเต้าหนึ่งการชี้จับบอกปู่ยืงไงตุยติวิงยืงชี้จับหนึ่งการชี้เจียงคลังเจียงปริบทีบยืงเจชแกปันแต่บ่ยืงมือเรื่องเนี่ยตมาเธอโฮมเวิร์กธรรมะเธอเกิดการสลาธรรมะมุนนี่กี่ดับไปเรื่องนิตเตียนนึงอ่ะเฮ้ยธรรมะสมานตันนวามริกนี่อ่อนเมียนเรื่องนิตเตียนอ่ะซอเซลแบบเมย์ยืงอ่ะกระเอจังเพอตึงปวงเฮ้ยโยนิตะโอ้ยเรียนอ่ะหนึ่งเมียนตะมุยหนึ่งด้วยอย่าเรื่องนิซอเซลเมย์แค่ไหนวัยเรียนไงนี่ล้อเมียนพิชชรานได้ก้นอ่ะเรื่องบอวีสำหรับไอ้เมย์พิชชรานวีสาวเชื่อกรุบตำบอลกรุบประเทศต้องเอาไปโยมาญี่ปุ่นทำไมนักท่องเที่ยวอเมริกนั่งไงฉันยืนยมเบอร์ปูปลายกาปริบทีบยืงเต่าหนึ่งรูปเพียบไอ้ยืงสันลังมือตำไลรูปเพียบหนึ่งเบอร์กีทารูปเพียบหนึ่งอ่อนโดยกีปริบทีบยืงหนึ่งแก่ยืงเพียเยี่ยมโรตำไลรบกแก่ให้ไงเนี่ยเรื่องนึงหล่อโดยซายังหอยนะก็กาเปียโกนเมือนมาสมบุกเฮ้ยไอเรานี่ปูอัตมาคุยใหญ่ปีคราวปฏิปันเลยฮะบ่มันอาจโจรมดอกสายปัญหาเจียดขมายตรงมูลบานยังหอยนะก่อเจียสำเร็งมุ้ยเดลก็ดอลโอกาโอเงียนโยมบานคิดพิจารณาเจียพเนจรมุ้ยในกาบังหันท่ายึงอดออกสังคมยึงเดินตะมุกบานนะยึงปรังเถอะสมกลมอ้อยกีสระปัญลาเฮยยึงเลงเฮียนเดอร์ขนองสังคมหุ่นเซนสับไงกีเดอร์สระปัญลากรุบกันเลงต่างอ้อดำไปบัดเพลากลมอ้อยยึงเดินตะมุกบานเตอเงียบโยมจนดวงเชียดพุทธบริษัทยึงปรมชกเดินเอาปีนกิสระบรรลาหรือก็ชกาให้เดินตะมุกติดยึงอดอายชกบานเตรมกิสระบรรลาเต้รู้ยึงดังทากาสระบรรลาคือแผ่นกาเจี๊ยเละระบบปูกีเดลกีจองเอายึงเตรมมุดบรรลาคุยจวนนั่นไงอดเดินตะมุกติดเต้เฮ็ดโดยชนะบานกีจับเดิมผมวกแผ่นกาเอาตะจือปังเกิดกรมนิ่งติดเต้าจือกรมนุ่นติดเต้าจือกรมนุ่นติดเต้าจงกรอยกีปงกอบมนุษย์ตุกตามกรมในมุ้ยในมุ้ยอ้อยปงกอบวันแต่ยืงเตาโรยเขินโดยเจ้าการใน
ปู่ตมารู้เคยเจมันเนี่ยเดลคอมเธอเดอร์ตูนี่ตีละอ่อนนกนงวัดพนมใส่ให้ยิงรู้เคยเนี่ยอันนึงโมทนาเพียบอ่ะเบอร์ซันยิงดอเจนมันเตือนมันเลยไปคลายเต่าจีเรืองมุ้ยเดลปู่เกิดก่อโก้นะเกิดก่อโก้เฮ็ดโดยเฉพาะตมากึศธาปู่ยิงบานเธอกาเตือนปีเวลียุทธศาสยิงหนึ่งละอ่อขนาดคุณจะยิงหล่อวันในยิงก็อ้อยทำลายได้แต่แกปลุกไปยิงลือสินเลงมุนนะเวอร์อัดปลุกไปยิงอัดลือได้ขนาดเวอร์ปลุกแบบเวอร์เมนเทนต์ตั้งแกนี่เวอร์อัดเกินสตรอว์เวอร์เจตับปลุกนะไอ้ดอกสอบง่ายนึงเวอร์เบาคนตุยมันชกว่าเวอร์เบาคนตุยฉลองทวีปเตาไอ้สระแม่นะให้เวอร์อัดจ่าตรองท่าบองโอนเธอการนกนงกระซูงเปรียบรมเรจิเวียงให้ขนมธนาจีบองโอนตะดังโรโอกาจุ่มบ้านสดเจ็ดไลฟ์เฟซบุ๊กตามเพลาโรบองบ้านเอาปนนั่งไงให้ท่าบองคุณเองให้ฐานะบองโอนปนนั่งมันอายมีโอกาจุ่มเนี้ยยังมีในทวีอันวีอันยังสัตเดลเจียได้กูบ่อยยืงอ่ะแต่มามือสัตเดลมาอย่างเข้มอ่ะแต่มาเลิกมันเอาเอติกรงบุญพรำฉน้ำปีนแต่มาตลบตัววิ่งอ่ะแต่มาเดลแต่มาอย่างเข้มเกินแต่ลื้อสันทึกทายยิงเต้าลื้อสันเลงยิงโหยะอ่านึงคลอระบองมองมองรถมาโรยยิงอ่ะขนาดรำประมุ่ยฉน้ำปันเตะปุ่นสัตว์คลาวิอ่อนสัตว์คลาทำลายเวียกรมสัตว์ติดอ่ะแต่สัตว์ได้ยิงเจ็มเจ็มโดยตมาสองไงเมียนเย็ดโยมนกนงสระแดนเมียนสัตว์แดตมาสลังเนี้ยมาไงกีทอดรูปแกอ้อยมือมาดองแกเสียนี่แกเดินเต่าในยิงจ่องดึงอ่ะไอ้อาตมาดึกเคยทั้งปีนาบานตะจูบแกเวียส่งไปตาอาตมาเมียนมโนสัญตนาจมุยนึงสัตว์จมุยนึงตึกใดกลัวอาสัตว์นึงตึกใดนึงอ่ะปีนได้ยึงจับเดิมโจลปรีชแกนสระแม่เมียนเงียนปีเซมุยมันถัดมันดองเงียนได้ปูเปียเงียนกินใหญ่เรื่องปัญญาปัญญาเนี่ยเมียนสัญญากี่ประเมียนสัญญาปีเซมุยแกนสระนกนงปรีอ่ะแต่จับเดิมยึงหุยติดอ่ะเวียกบาลเวียชงูอ่ะเวียโรอ่ะเวียเรียวจูนเต้าคืนปวกคืนเดอคืนเห็นคืนตะกูดอู้ได้กูยังนึกสบายมั้งเฮ้ยทําไงมุ้ยโยมประธรรมาบอกก็มีนแกเจียได้กูอ่ะเกิดสลับโดยซาปวกเวกับใบนึงปรองโมเฮ้ยปวกเวกับใบนึงปรองโมดะหมองปวกเวกับใบเหาะวาวมาเจอโยมสลับแต่โยมเกิดสลังกังเกิดเสร็จดอกเสร็จอ่ะปวกนึงเวตื้อตื้อแกคํากันตุยไปกร้อยดอกแกคํากันตุยไปกร้อยอันนึงไล่เหาะแต่นึงโยมรถผ่อนนี่บ่ซั่นกุมบานคุณอะปริงเป็นนึงอะปริงหอยอะปริงก็ปีนึงปูไว้กบัยปรุลังห้อมปิงคลูนหม่องปรุอะปึ๊บปูไว้กบัยนี่ปรุจ่องกะไหลหน้าห้อมกะไหลนึงตําบ่าวกะไหลนึงหม่องปន្តែយើងស្រុកពីដើមយើងមានរបៀបបើថាវាปรุจ่องតាណាយកក្រូចឆ្មាមកដល់ជូតខ្វាក់អូខេអាពឹសនឹងវារសាយបានព្រាមហ្មងប៉ុន្តែបើថាទៅត្រូវរបស់វាហើយអត់មានក្រូចឆ្មាអត់មានខ្ទឹមសដាក់កប៉ោទៅជាមួយអូរងគ្រោះណាจอมมุกไปจากควักเพลงมารูพลอมุกที่อัดเคยเนี่ยมึงจังสัตว์นั้นได้ยืมมือเวียยืมอัดบานอ้อยตันไล่ที่ปั้นสับตะเปียวปุ๋ยไว้กับใบจองปะหายืมอ่ะเมียนเวียช่วยคำกันทุยมวยอ่ะนึกเมียนนี่เมียนเต้นมั้งคลังเชียงมุดเพียยืมได้เชียร์มนุษย์ฮะบ่สันปุ๋ยไว้กับใบมารูยืมปนังไปไอสลังกลางเธออย่าเตือนนะปั้นนึกคำกันทุยเตียงตะกรอยอ่ะมันจะรวดรวยอ่ะเนี่ยนะอภิญแกตมานึกมุนเกียแกนึกโดยเชียร์มาดมตัวสวดឆ្នាំ90មកដល់ឆ្នាំ90ហើយដែលវាជួយការពារវាស្រឡាញ់ម្ចាស់អញ្ចឹងញាតិញោមយើងមិនគូប្រៀបធៀបខ្លួនយើងទៅជាឆ្កែទេប៉ុន្តែត្រូវគិតរឿងទឹកដីស្រឡាញ់ទឹកដីដូចឆ្កែស្រឡាញ់ម្ចាស់ពួកយើងទឹកដីខ្មែរជារបស់យើងហ៎មិនអាចបោះបង់ឲ្យចោ500មកបំផ្លាញតាមអំពើចិត្តទេបូចោ500បំផ្លាញទឹកដីយើងតាមអំពើចិត្តហើយបើសិនជាយើងនៅបណ្ដេបណ្ដោយឲ្យគេបំផ្លាញទឹកដីយើងតាមអំពើចិត្តរបស់គេទៀតណាតើយើងនឹងជាស្អីយើងក្រែងមានញៀនផងមានសញ្ញាផងមានបញ្ញាផងណាបើឆ្កែគ្នាគ្រាន់តែមានតែវិញ្ញាណណាបញ្ញាគ្នាមិនបានប្រហែលយើងមិនក៏គេចេះចំណាំម្ចាស់បានខ្លាំងម្ល៉េះ20ឆ្នាំក្រោយទៅហ៎ទៅជួបនៅតាស្រឡាញ់តដែលអត់ដូចចិត្តហើយមានរឿងមួយមានលោកតាមួយអង្គអ្នកស្រុកមូងរិស័យស្មើធ្វើនិយាយម្ដងរឿងហ្នឹងលោកប៊ូនៅស្រុកឥណ្ឌាហើយលោកទៅធ្វើតបៈធ្វើក្នុងនៅព្រីហេមពៀនដល់លោកត្រឡប់មកវិញលោកអញ្ចឹមឆ្កែនៅពៀនដែលលោកតានឹងសោះគាត់ឈ្មោះលោកតាមហាអេសីប្រសើរនៅទីក្រុងនូដេលីប្រទេសឥណ្ឌានៅពៀនដែលលឺថាលោកតាសោះគាត់ពៀលគេទាំងហែខ្មោចលោកតាទៅបូជាទាំងហែសពលោកតាទៅបូជាឆ្កែមួយឈប់ស៊ីបាយមកឈប់ស៊ីបាយទៅលងើបអាឆ្កែមួយទៀតរត់តាមទៅ
รถตามตัวเงือบอดเมียนหมดไปจังเบียไม่ได้ตัดสัตว์นั่งเวียนเมียเพียกใดเพียกสมบัติให้จ่อยืนเกียร์มนุษย์นั่งแม่อดเพียนอดเมียนเพียกใดเพียกตึกใดต่างติดอย่างมนุษย์ไอ้เครื่องตัดโดมรู้นอลือตึกใดอย่างริสโรเมียนเสรีเชี่ยกันรู้มีเรียนกู้แต่สลายตึกสลายได้รู้ไหนเบลลูกบาลอยสเตลเบลลูกบาลอยเนี่ยมันพลายเกียร์มันพลายตึกใดอันนั้นทอกอ่ะทอกเชี่ยงแกมหาไอ้ใส่ประเสริฐที่ทอกเชี่ยงแกตมาได้ตมาโอปตังปีชนามเก่าสปีตมาโอปจูไอ้ปลาปิงครูนกันมาเองมาพีชนามกรอยตะจูมุกเวียนเอาแต่เดลเขาปั่นบะทำไมอ่ะพเนจรเล่นสเกิลมั้งจ้าเล่นพเนจรอดสเกิลอดเดินปั่นยิงกระนั้นยิงฮาวีอ่ะเวียนมือยิงอดเคยเวียนเดอร์โรตะปีฮะยิงเราปีนึงไอ้ได้ยิงอันนั้นถ้าจุ่มแกนี่พเนจรฝ่าตรงตีปั่นเรายิงยัยสันเล่นเราสะดับเลือให้เวียนโมอดจังรู้เวียนโมอดดอกจังดอกยิงก็ปุ๊บเวียนจักรลังแล้วนี่เมียนเรามุ่ยติดกับปุ่งจ้าวันนั้นเคยทำปีนามุ้ยบานออกกาตะจูบแกแต่มาเราสลายมาเราเป็นเจมส์แกปีใบเดียร์นะวันบองโอนดังเงยผมเราบองโอนยืดโยบดังแต่มาเมียนแกนกเลงนาได้ผมมาเมียนแกอ่ะเหล่านี้ใจปียื่นปุ่งเรียนเวียอ้อยเวียซีจานมุ้ยปีเนี่ยดังใบไปช่างหนึ่งกว่าจำเมื่อแต่มาโยรูแกหนึ่งโมดาอ้อยโยมือคนคลายใบกาดังอ่ะมาจานเจมคลายตะเธอบ่าวอ่ะมาจานยื่นปุ่งเรียนอ้อยเวียซีจานมุ้ยปีเนี่ยอดเดลคำคนนี้ให้บ่ผมไปจานยิงจองดาวไอจานปีซีสามมือดาจานตอนนั้นรถซีมวยคนนี้ตั้งหนอเตียงจานพวกเราเนี่ยซีมวยคนนี้วิวอัดรถที่ไปคนนี้มองปนนักแกกีธาดำใบไอเวียยุเวงกลมไอเวียสลังบองโอนปังเกิดรบเวียแต่ไอเวียสลังบองโอนปังเกิดรบเวียอายุใครเนี่ยเฮ้ยเงือบออกประมาณนึงโดยสายยิงตุกเวียมบานเวียสลังบองโอนรุนเวียหัวเวียสัตว์ยังต้องข้ามเวียยังเชียร์เยี่ยมผมเบ๊ะเวียกับมอยเวียสลังบองโอนเวียเฮ้ยสัตว์นึงบัตรสลังบองโอนเวียเฮ้ยเบอร์มีชลองตะลีมวยจันตะเงือบแผ่โกนนึงก็รู้ว่าอยู่ได้กาปีอดพวกไงมึงจังยิงมันแดนเมียนโตรยิงเวียอดเซาเมียนวิเชียซาเชียร์พาสัตว์นะโดนไปยิงมาโดนโตรนี่บันดึงท่าแกเจ๊กเกิดตึงนุ่มแอมแกเจ๊ชื่อทมิ้งแกไอสับเบย์ยังมันเกลียดโอ้จังบันแกอันเวียสลังบองโอนเวียวิเชียตะเงือบตอนปีลสู้กีสู้ครูเปธาเพื่อจะทำกันนาเวียเตาเพียซาองเล็กท่าเดททิ้งอยู่มวยหนึ่งกันนะเมทเมทกันนะเวียเตาสไลน์เดททิ้งหรือเมทเมทเมทติ้งนะเมทติ้งเวียเตาเมทติ้งอยู่มวยบองโอนเวียเงือบอายุเวียใครถ้าเราเนี่ยเราตอนปีนึงคือถักบองโอนกี่ซีจานมวยปีเนี่ยนะแต่มาเรื่องไงเหมือนไงมือดองมือเวียซีใบมือตะปีซีใบไอ้นึกคืนท่าอันนั้นองค์การปียืนเอาเมงมันเจมจะแก่ออยซีตะกะสนอลโดนสอลไปคลุนให้ออยใบจุงการออยใบอารกรุปติดดอนตะปียืงมาดอนสระนี่มันนึกเอามาพีชนำกันลองเต้าถือบาปสัตว์ปนได้มันเดลถือบาปรู้ดอนออยออยซีออยได้ปนออยซีตะสนอลเดลยืงอ่ะนะยืงการรู้ในสังคมยืงวิเคราะห์คนนี้ปนได้เจตนายืงยืงอัดกึศยืงอเมียนเจตนาโดยดานิเตอร์สายยืงต่อคอคนี้มาถึงเจงกันอีกคนกันนะเอิงเตรย์เอิงเมือนให้ใบដាក់អុយនេះស៊ីអត់ដែលមានចិន័យឆ្កែទេអូអាពួកឆ្កែអាត្មាពីដើមបើមានចិន័យមានអាចិន័យឆ្កែអុយស៊ីមិនដឹងស្រឡាញ់ប៉ុណ្ណាហើយពេលនឹមទៅព្រីម្ដងម្ដងណានឹមអត់បានទៅប៉ុន្តែអាត្មានឹមទៅណាពួកអានឹងវាមកជាមួយអាត្មាតំបងដែរអាត្មាអោបវាមកមុនគេហ្នឹងឯងអញ្ចឹងបានអាត្មានឹកឃើញថាក្រិនតាសັດឆ្កែម្នាក់យឹកសិតឆ្កែមកក្បាលពីយឹងចិមយឹងនឹកឈ្មោះវាយឹងចង់អូលដើមកប៉ុន្តែក៏ខ្មែរពូជខ្លួនឯងឈាមជឿខ្លួនឯងគេធ្វើបាបគេបណ្ដេញចេញពីដីគេដុតទៀះចូលមកក៏យើងមានមិនមានមនោសញ្ចេតនាការពារពូជខ្លួនឯងជាពិសេសប្រសងជាមនុស្សដល់បរិស័ទនេះគេបំផ្លាញគេធ្វើបាបពូជបរិស័ទនោះគឺយើងអត់ចិត្តម្ល៉េះណាយើងគ្មានបេះដូងគ្មានថ្លើមប្រមាថម្ល៉េះគេធ្វើបាបបរិស័ទយើងមកក៏គូកឯណាអញ្ចឹងបានពឿខ្លះពូជយើងឯណាចិត្តអន់ណាចិត្តអន់មែនទេហ្មងព្រោះថាវាអន់អញ្ចឹងកែអាត្មាបែកគ្នា4 12ឆ្នាំនៅរត់មករោងម្ចាស់តដែលហើយភ្នែកមើលមិនឃើញគ្រាន់តែស្រែកហៅវាមីក្លោវារត់មកវាមកវារោយើងអត់ຕ້ອງឃើញផងវាល្ងិតនោះហ្នឹងឯងអញ្ចឹងអាត្មាគិតថាមានរឿងចង់និយាយច្រើនពីរឿងបញ្ហាអាគាជឹបគៀងនៅកំពង់សោមនិយាយពីរឿងណែពលានយន្តហោះប៉ុន្តែលោកអស់មួងបាត់ហើយនៃលវលពគុលទូនីតិពេលវេលាឲ្យញោមវិញចុះអាត្មាមានការងារផ្សេងណាពូគណៈស្វែងគុំអរគុណដែលគុណដែលបានចូលរួមការលើកឡើងរបស់ព្រះអង្គពាក់ព័ន្ធទៅជាមួយនឹងសัตว์ទៅជាមួយនឹងអីហ្នឹងគឺវាឆ្លោះបញ្ចាំងអំពីសង្គមហើយនឹងទំនាក់ទំនង
การรู้ในระบบมนุษย์เยอะเป็นเทียนบอทนั่นก็สำคัญในบองไปใส่ก็เป็นมินอัตในสำหรับผู้ยังออกเทได้ให้ยังสังเกตเคยมองผมก็จุ่จัดตามด้านตัวสนาจำนวนเนี่ยการเนี่ยตัวสนานั่นคือการล้างละหดนั่นไงบองไปใส่อะไรยังโจดอเรื่องเยอะบองเป็นเอาไว้จังยี่ปีเรื่องนี้บองเนี่ยยี่ปีเรื่องสกายขึ้นมาสเกลเนี่ยส่วนบองเนี่ยเทนนีซอกซานเนี่ยบ่าก็ในออริแกนนั่นก็สกอลก็สกอลมาจากสกายนั่นก็สกอลยี่ป่ะว่าบองเทนนี่ว่านั่งไงโอเคบองบองมุนนั่งบองทำเมียนเอาไว้จังอยู่ระเชียวรูมยังมีมองจากดาวไทยยังจังในยี่ปีเรื่องกีเดลกีขมอยนู่ในกรงประเทศนู่นในแคบประเทศนู่นนั่งให้เหล่านี้คนมาในที่โฆษณาทำไปเป็นเจ้าผู้โจรเอ่ยวินยุจันโจรมาบอกตนก่อสร้างหลังวิ่งเจ้าการจัดนายลอยมาปอนปีโรยลินดลาจริงนะทำไปสร้างสองอาเกียขมอยจังอ่อนนึงตลับมาวิ่งยังครั้งแต่โยธาจันเราหนึ่งกับปงมาเมียนปัญหาเศรษฐกิจแต่ขึ้นชื่อได้จันเวียมันตลอดมาวิ่งเนี่ยเวียมันตลอดมาก่อสร้างวิ่งเนี่ยปีกรวดตีมวยเวียเศรษฐกิจเวียพ้องหายตีปีคือสอนสกนักมองติดกรรมเกี่ยวยังคืออัดเมียนแกหาแต่อัดเมียนสอนสกหล่อสำหรับเอาเยอปุ่นได้ชมวยจำนวนโรซีโดยสัจจะรักนั้นคือบอบบางมาโรซีปีกรวดยังดังสำหรับไว้นักมองกองเซนุแคร์กับกองสาวนั่นคือพิจารณาปู่อาจารย์มาเฟียอาจารย์เนลเลย์อาจารย์กับดาวนั่นเวียจับจำรัตอาจารย์คณิเวียได้บริษัทอาจารย์นาเดลเนโรซีตุจรัตรมสุจรัตรมเต้าเนี่ยได้เมียนมาคืออาจารย์กิจจับจำรัตตีลอยบอมปูมสกจันน้อยเนี่ยจำนวนจันในคณิโรซีสมอกตรองคนเปิลเมนเทนคือเกย์มันเหมาะดั่งตุนเกย์มาเทียบเมียนดาปู่ประพฤติอำเภอจันทร์การมาประพฤติอำเภอเคราะห์ผู้จุนโดเครื่องยินผู้บองตัวบองครบนั้นได้ได้ไอ้มาโรซีเนอร์สมัยยังมาหรือมวยก็เมื่อเคยหรือมวยก็จันทร์กับจุกโดยแซมโยวางไอ้ไอ้จะโรซีบ้านว่าดังนั้นเรื่องปัญหาจันทร์นั้นยังมันสลับได้ขมายคนมันได้ตั้งปีวันนี้ก็ทักประเทศหน้าก็ได้เอาแต่เมาโรซี่กิสฟากุมหรือเปล่าปัตยังสู้ดักสมโนสู้ท่าตายังมีสันสกัดแล้วยังมีระบบปกอรุยบ่อนังตาวิกาปันทอยหรือนั่นบ่สนในประเทศที่เนี่ยมีคางเล็กเต้าโดยเฉพาะคางยุโรปคางยูไนเต็ดเต้าในหน้าได้จ้องโรซี่จมูกยังประเทศมายังได้เมย์ดังน้อมอัดจมัดล้อได้ปกอรุยแต่กลายอย่างนายตั้งแต่อุดอกโกนจังตาเนี่ยไปเจอทับไตนะแต่จองกระบอกต้นโรซีมวยในขนมประเทศกัมพูชีเชื่อแต่ออดได้สมเบอร์สันจะเมียนเม้นได้เละดังสตาร์ไว้ประเทศยังในเช็ดญี่ปุ่นไม่จองช่วยนะปัจจัยคือได้เมียนญี่ปุ่นนะแต่โรซีในขนมสกมายดักบอกเยอะต้นจราจรานี่วิเมียนได้เหมือนออดได้ปัจจัยวิวิเพติกให้กรมพลเกนังบานกรมพลได้ละตุสาก้าจมูกระบบนุ่มปิงยังเต้ได้ไอโรซีบ้านปัจจัยกรมพลเกดเป็นก็โดยยิงดังสราบไปญี่ปุ่นกรมพลพิจารณาโดยกรมพลลานกรมพลตัวกรมพลเครื่องอิเล็กทรอนิกส์มาญี่ปุ่นเกตรกาติซาจารณาให้ไอบ้านที่เกมเป็นมาโรซีดักต้นจมูกหนังสกมายยังเกิดเมื่อตะบันนักนั่งยังก็เคยเนี่ยเนี่ยไดโรซีบ้านโชว์จึงจบในสกมายเลยมวยตีมวยเกย์คือมีน่ะคือมันจะจัดยังไงบ้างเป็นโปรเจกต์นั่งเวียโจจัดนะประเทศได้ปกติลอยประเทศได้ซีสันโดก็นั่งปีกรัวเวียสก์ลอยตาเมทอมมุ้ยวิมีนอำนาจอยู่เธออีบ้านนั่งอ๋อนักน้องสก์นั่งวิจงเธอบาปกรรมก็เธอบาปในน้ำบาปลอยอันนั้นนะก็ขมีนายเห็นจับเวียได้อันนี้ปุ่นจันวิจโจจัดโรซี่อย่างบ้างบ้านั่งไอ้บอมยังเคยคนมานายเก็บประกาศได้เกิดได้กิจจังบานเนี่ยวิริโยได้เมียนระยะไปยูบ้านในวิลโยได้เมียนระยะไปยูไอ้มอกวิลโยในกระปงสาวได้เวจีดมบ่าวออยระลุยได้บรรซาลตุกไปคนใส่แล้วคือคนมาไหนกระปงแต่เชียร์ยิมแบบเชียร์ยิม
ลุกเลียงบัวต่างอ่อนนั่งปนใต้วีวีอับอับมีนพลังให้ลุยบองทางจังขมิ้นจันนาเกียนมารอซีหรือก็บรรทออวินยุตุนนักน้องขายเปอร์เซนต์ต่อเตี้ยเต้นเป้ได้ดังทางขายเปอร์เซนต์นั่นคือฮมควอดจุ่มวิ่งจะดาวกรมเนี่ยเลงโรคซีปุ่นจันแต่โรคซีระเบียบมาฟิอาระเบียบจีบองตัวบองถมคือกิดดังทูเทียงของโลกจีบแท้คือจันบานทอดวิดโอมาเรื่องโนโมเบสนั่นคือท่าช่วยคนมาในคลังแมนแต่มองบ่าคือปัดมีกรมท่าลาวเนี่ยวิทยุตุนมอร์เตอันตรายจีนประเทศเซมเซงเนี่ยเกตโรซีกิจังตือตัวทมอบะโรซีกอซางปตอซางซองอากีได้เซซอลากีขมอยหนึ่งส่งใบแต่เนี่ยโรซีได้จีจุนเจ็ดจันโดยคืนนั้นก็เลยเฮียนแต่เราซีในกระปงสาวแม่ลูกตาแต่เนี่ยนั่งกู้เจียกจึงกับจับใบชายโดยปวดนางนายบานเตยโจขนมนางบานปีปลัวนางขนมตมบอลกระปงสาวยังตมมูนั่งคือใบเจียอันระเจียทายทาสมบูแต่ดาวปวดเนี่ยเราซีบองตัวบองท้องไปชนะกี้อัดจังบองขนมเนียมยังอุติฮอทับบองไปใส่บองไอเงินเลยมารอยปีรอยเลียนแต่ละจังแต่เราซีจังเราวิ่งยกตุนบองไอเหมือนได้สมดาวแต่เลือกปฏิหน้าได้ตำบอลนั่งสมบูรณ์แต่ดอยปุ่นเนี่ยเลยมาพยาบองตัวบองทมที่บองไอ้จำเธอแต่โรซีในประเทศหน้าได้มีการกระลบฉบับได้มีเหตุการณ์ไว้มีเรื่องเอาไว้บองไอ้อาโยฉบับเธอเกี่ยวกับน้องบองไอ้กิจเหตุการณ์โยอาบองตัวบองทมนั่งเธอเกี่ยวกับน้องบองไอ้ที่โรซีระเบียบนั่งคือเบียประชมนั่งกู้ธนาคารนะจังขนมเนียมยังจีเนี่ยมีลุยยังเหมือนจังโยลุยยังแต่โรซีในหลายจังไอ้สู้มันเติมต่อลุยแบบปะปอแต่ดอยอายุชีวิตตีนเนาะเรื่องกรมบุษายังแต่เลงยังเทียนเนาะจังขยมท่าปบ้าสำหรับเอาไว้ได้คนมาไหนคำปกโพปกะชีจิมโอ้หรือใส่ไปจราจงนั่นคือกระดาวิสังกระทำนั่นมันดังเจสดาลางเราวิธีนาได้บ่าอันนั่นคือกระดาอาจจะมีปกะเจตปกะเตอร์มาเจตปกะเตอร์อันนั่นคือเชียวิบัติเศรษฐกิจถมสำหรับประเทศกัมพูชายังขณะไปได้จันนั่นก็กำปองตายจูปัญหาเฮรันปทุระบอกครูนพองได้บ่าแมนแต่นี่ที่จังยมมือคืนยมปีตกเวทนีปิดบัตรน้องปฏิเยนนั่งบันต่อเตอร์อยากไปยูงไว้เนี่ยบองวีมันแมนคนมันนายมีสมรรถภาพดอกสลายบางเพลียมีจุ่มเรือแต่คนสั้นมันซอลตกอ่อยคนมันนายเธอนี่กิจการต่างอ่อนนี่คือวีคือถ้าสังกัดทำมันอาจจะพิบาลบานแบบพิมพ์แต่โยไปดูเชียรุ่นดาวมวยได้อัดเมียนได้ให้คำโยกได้ดำไปลุกรุ่นดาวนั่งติดจิตได้ไอ้ก็โฮมากระไรที่โยมาจ่ารุ่นดาวนั่งแต่ปากการรุ่นดาวทำไมพิมพ์แต่เราคิดถ้าแกเล่นรุ่นใบคมไปเจ๊นั่งยังตอบหรือจะก่อนยี่อันนั้นก็ได้เล่นรุ่นใบคมไปโยกรุนมวยตบัดรุนมวยรุนมวยตบัดรุนมวยป่ะเวียมันอาจบัดบ้าอัดมีนไอ้ทุกบ้านป่ะนั่งไงต้นเราแต่เลยหอยยังสู้เจ้าลุยดำไหลมาป้อนปีรอยเลียนบ่ายยังเกิดปีอกยาสัตย์ไทยในสกมายปุกตะโกนหนะอาจลอยปนังเวียนมันคว้าเนี่ยไทยปุ๊กนั่งคือเมียนลอยอ่อนนั่งไทยมันเอาไอ้ปุ๊กออกหญ้าไอ้มหาสไตล์สกมายนั่งประกาศเจ็บบิสเนสประกาศเจอมกรบอโรซีในขนมปฏิกรรมเจียครัวไอ้ยังเต้าหอยเมียนประกาศการงี้เอาไปเจียปลอดเถื่อนเอาให้ได้บัดเถื่อนกันจังหวัดท่าเนาสกเกยังเปรียบเทียมเนาเหมริงเนาไอ้เกย์ปุ๊กเนี่ยเมียนสกเกย์ประกาศมกรบอเกย์บริมกรบอเกย์กิคือเกย์จังช่วยตอนปีประวัติเกย์ได้ควักขาดการเงินเถื่อนนั่งเกย์เธอสอบแบบอย่างเกย์บางห้างบางไอ้ทุกกระโรงจะไอ้อันนั้นสำหรับแต่จำเนียนเกย์หนึ่งมวยเนี่ยเจ็บแท้เนี่ยเมียนลอยอย่างโดยเกย์เมื่อคืนขนมดอกบอลนาหรือกระรอดนาสมบูกรีครอจังเกย์ประกาศมุกบอไกลนั่งนำไปจีจุนดอกบอลนั่งเป็นการเงินเถื่อนเจ้าครูนไอ้อุดสตาประเทศริจมรานสตาสกมายยังเกิดเมื่อตั้งประเทศครอจีจันครอปนัดยังเมื่อตามพลอกนอลเน็ตบักล้านมวยในคลาล้านในคลาไปไฟเกี่ยงล้านแบบมหาสถิตนอมริบาร์ที่นั่นยังนู้ขนมสารอนไม่ยังเอาเมนนับบักล้านมาไฟเดิมปนังเนี้ยเฮ้ยแต่เล่บ้านคืนเนี่ยทำไมเนี่ยสิสไรจบสายได้
ยังมันไหนลุยชิ้นหมูมันเนี่ยนั่งใส่ก้นระบบตีตีบานยังชิ้นหมูตีสามไอ้ตีสามไอ้เนาะเรียงรูปเรียงมือม้ามันบักล้านต่ำไรหลังหลังสามสามมือคือล้านมาปีเตะออกเลยคือล้านปวดเตะให้ยังยังยึดกันมือแต่ในขนมเตะกำจีล้านต่ำไรสามสามมือแต่เจี๊ยบรอดทำไมทั่วกาประมาณชีวิตประมาณโรยบานยึดเรียบเทียบแต่ว่าเนี่ยเนี่ยเคยกรอนสองเยอะบ่องวิมีนมุ่ยเทียบล้านสิกี้ในพระลิบอสเนอร์ประเทศไทยได้กี่ทอบานกาปีประมาณในชั่วโมงนั่นแหละแล้วนั่นก็เชียร์ล้านระบอกรมครูซาตะโกนหุ่นได้ชีสัตว์เงียบระบอกปปุ่นหุ่นวันนี้แหละไฮล้านนั่นคือมีนสำไรดอลเตอร์ประมาณบุญปรำเรียนตัวล้านเนาะเหมือนสามสิบเบอร์นี่แหละบ้าล้านนั่นคือมีนสำไรดอลเตอร์รอบเรียนตัวล้านเนาะให้นั่งให้ดูบองทางท้ายจังวีมันดังจะปวดทางพิบานลอยมาปีหน้าบ้าเตียสยามเนี่ยเชื่อมันได้ลืออ่ะได้ลือได้เคยมุกเลยต้องเจงมุกหมดเลยมาไอ้ลูกเรียนมุกเมื่อมาเนี่ยให้อันนั้นมีอะไรยังไม่เจออ่ะเตียสยามนั้นมันยังสมัครเตียสยามอันนั้นคือถ้าจะโกนระบบเตียบ้านเนี่ยโกนฉบองที่ได้เคยลือมุกหมดได้เคยเจงมุกแล้วต้องเลยยังต้องมาเคยลือมุกเจงหมดนั้นเออสาหัวบางคนเนี่ยสมัยหลานสามสมือยังเนื้อสารอะไรนี่ลูกตาแต่ละถักแก่หรือก็โรคเจ้าก็มันบางร้านขนาดนั้นเนื้อสารอะไรก็ยังไม่ได้เคยเนี่ยนะบางร้านเนาะละไปหาพวกมูวี่สตาร์ในฮอลลีวูดได้ไปไอ้เงี้ยร้านตอนมันเรียนอะไรไอ้จังหวะนั้นไปซ้อมนั่งถ่ายไปกาไปซ้อมการเงียบบอกกี้คนไทยยังมือปุ๋ยเด็กนักนอมน้องจูรถตาบ่าวจูนับปัจจุบันปุ๋ยตะโกนหุ่นตายังเชื่อแต่ปุ๋ยนั้นมีสมรรถภาพแต่ปุ๋ยริกาเงี้ยมีทั่วกลางเงี้ยบางประเทศปุ๋ยดอมลันเนี่ยยังมือในมวยในมวยเมย์ดังนอมในมวยมวยขนมกระซูงในมวยในมวยบางยังเกิดแต่ปุ๋ยนั้นมีสมรรถภาพเลยคราวปีโดยมกุเพียงยังคราวปีลุกเชิดคราวปีลุกในคราวปีปุ๋ยลุยเก่งผมปั้นสกปันเอานั่งดำใบบาดเอาปุ๋ยกรมหุ่นจันปุ๋ยลุกเพียงลุกไอโจลบานังไปสกลอยต่างอ้อนง่ายบานนะบานแต่โรลอยบานนั่นจะง่ายบานแต่ปุ๋ยสกมายปุ๋ยนานเนี่ยมีนั่งหัวใจลอยด้วยกระดาษยังเวียดขมอไปที่ปลุกให้ไอ้มาเป็นลอยบานงี้สู้ลอยวิอันเนี่ยปลากำลังเยอะเชี่ยมแต่โรเลยวิเคราะห์เนี่ยปีปีจีประวัติเยอะเนี่ยได้คอมเทอร์กาเทอร์สไลเทอร์จังกาลุกโดนังไปปลุกตอนงี้จุดรวมบานลอยมาโรยไปโรยคือเนี่ยฮอตเลยนะฮอตกาได้เนี่ยจำนายประบอกเลยคือสำคัญนะมีน้ำไหลอะคือจ่ายจมพัวแต่เต็งแต่จมพัวได้ระบบได้สำคัญระบบได้ยึดประกาศจำใบโดยเฉพาะแบบจับง่ายหรือก็ถนำไปถนำไปชื่อแต่เป็นไงเป็นแต่ผู้เมย์ดังน้องผู้ระบบผู้ดามีน้องนี่ยังดังให้เวียใจลุยอันเป็นย่อจึงการวิเคราะห์นับพักสาลีนังหางยังมายกออกบุญแผ่นปอนมาเมินยังเวจำนายเจ้าละสราสระสระหล่อทลายบอกกินยังตายังเกิดเมื่อตาปู่วิมีสมัติเพียบเป็นนาโรลุยบาปมันนั้นกลายเป็นลุยลุ่ยเจี๊ยดเก่งแบบวันบอกไปเจี๊ยบรอดนั่งบ้า